សុំចូលសាច់រឿងមួយចាស់បញ្យលសាច់រឿងមួយសុំចូលសាច់រឿងមួយទៀតចាឥឡូវខ្ញុំសូមនិយាយរឿងមួយចាស់ចាប់ដើមបើកឆាកបរោចាសួស្តីសួស្តីចាខ្ញុំសូមនិយាយរឿងមួយហេតុអីបងប្អូននឹងស្រាប់ហើយហ៊ុនសែនគាត់ដឹងហើយពេលដែលគាត់រំលីគណៈបកប្រឆាំងគាត់បន្តយប្រឋានណាហ៊ុនសែនពេលគាត់រំលីលទ្ធិប្រជាធិបតេយ្យគឺគាត់បន្តយប្រឋានណាពីព្រោះកិច្ចព្រមព្រៀងទីក្រុងប៉ារី5ប្រទេសមហាអំណាចទាំង5គឺជាអ្នកសញ្ញេជាអ្នករៀបចំកិច្ចព្រមព្រៀងហ្នឹងមិនមែនប្រទេសយើងតូចប្រទេសតូចតូចទេណាមហាអំណាចទាំង5បារាំងអង់គ្លេសអាមេរិកចិនរុស្ស៊ីទោះបីចិនជាប្រទេសកុម្មុយនីស្តក៏ដោយទោះបីរុស្ស៊ីជាប្រទេសកុម្មុយនីស្តក៏ដោយប៉ុន្តែកាលណាវាជាអ្នកសញ្ញេកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសវាក៏មិនអាចធ្វើឲ្យប្រេះប្រាស់បានដែរពីព្រោះប្រទេសវាធំធំមហាអំណាចអញ្ចឹងវាទៅទុកមុខប្រទេសវារុស្ស៊ីតទៅទៀតអញ្ចឹងបាទខ្ញុំចង់ប្រាប់ថារំលីគណៈបកប្រឆាំងរំលីប្រជាលទ្ធិប្រជាធិបតេយ្យហ៊ុនសែនបថយប្រឋានណាបថយប្រឋានណាមកពីគាត់គិតថាមកពីគាត់មានជំងឺជំងឺក្រហ៊ុនសែនមានជំងឺក្រពេកហ៊ុនសែនមានជំងឺនៅក្នុងខ្លួនគាត់ចង់មានពេករកមនុស្សមានជំងឺបងប្អូនដឹងស្រាប់ហើយចាគាត់មានបបណ្ណាក៏គាត់នៅតែគិតថាគាត់មិនតាន់មានមានអ្នកណាប្រទេសសេរីក៏ដោយប្រទេសអាមេរិកកាំងក៏ដោយបើយើងប្រតិភពលុយប្រេសីដិនត្រាំប្រេសីដិនអូម៉ាមានបានមួយចំណិតហ៊ុនសែននេះប៉ុន្តែហេតុអីក៏គេគ្រប់នេះហេតុអីអ្នកដឹកនាំក៏ដោយប្រជាជនគេគិតគ្រប់ចុះហ៊ុនសែនមានប៉ុណ្ណឹងមិនអត់គ្រប់អញ្ចឹងមកខ្ញុំថាហ៊ុនសែនគឺជាមនុស្សមានជំងឺជំងឺខ្លាចក្រជំងឺក្រពេកដល់គាត់ក្រពេកក៏ចង់មានពេកដល់ចង់មានពេកទៅក្នុងខ្លួនគាត់មិនទាំងតែមានអាមានពេញផ្ទះអាមានពេញខ្លាំងអាមានពេញក្រោមក្រែអាមានពេញទ្រគីនៅតែក្រដោយដឹកគុណសានជាថាអាអ្នកមានធាតប៉ັດវិក្រនិយាយត្រូវមែនកន្លែងនេះចាព្រះអង្គមានចាដឹកគុណម្ចាស់សានជាមានសង្ឃការត្រូវមែនចាអាអ្នកមានតែតាមពីថ្ងៃវាទៅប្រមោដីគេប្រមោដីគេធាតប៉ັດវិក្រមែនថ្ងៃនេះសុំបើកវងកញ្ចក់លែងមែនតែអានឹងបើតាមនិយាយធម៌ព្រះតាមបែបដឹកគុណសានជាគាត់មានសង្ឃការអញ្ចឹងប៉ុន្តែតាមវិជាពេទ្យខ្ញុំអត់មែនជាអ្នកនៅក្នុងយើងមែនអ្នកសំសិលទេអញ្ចឹងយើងគឺជាមនុស្សសម័យថ្មីយើងទៅស្រាវជ្រាវពេទ្យដល់ទៅពេទ្យទៅស្រាវជ្រាវពេទ្យពេទ្យគេថាមានមែនមនុស្សនឹងបិឈួតប្រកប្រែមកថាឈួតចាតាមដែលដឹកគុណមានសង្ឃការគាត់អត់មាននិយាយអញ្ចឹងទេចាគាត់ថាអ្នកមានតែថាតម្រាមដីគេតម្រាមគេធាតប៉ិតគាត់ក្របាត់ជាតែចង់បានដល់ពេលយើងទៅស្រាវជ្រាវវិជ្ជាពេទ្យអត់ទេមនុស្សនឹងដូចវាឈួតចាមនុស្សឈួតចាំមកខ្ញុំថាហ៊ុនសែនអ៊ីនសែនចាគាត់កាក៏គាត់ក្រចាគាត់គិតថាគាត់ក្រចាគាត់ក្រគាត់ចង់មានចាគាត់អត់ខ្វល់ហិចមួយថ្ងៃមិនគាត់ចង់មានគាត់មានចង់ស្លាប់ហើយគាត់នៅចង់មានទៀតអញ្ចឹងមកខ្ញុំថាគាត់ដឹងណាបងប្អូនដឹងថាគាត់រំលីសង្គ្រោះជាតិគាត់រំលីលទ្ធិប្រជាធិបតេយ្យគាត់មិនអាចប្រឈមមុខនឹងអន្តរជាតិបាននេះគាត់ប្រថុយប្រឋានណាប្រតាភិបលោកលន់ចង់មានមនុស្សនេះគឺជាមនុស្សមានជំងឺតើតែសូវសាវជ្រៅវិជាពេទ្យបាត់ដឹងថាហ៊ុនសែនមានជំងឺចាំមកខ្ញុំឲ្យបងប្អូនខ្មែរទាំងអស់បងប្អូនកំពុងតែយកវាសនាយកទឹកដីមួយនេះទៅប្រកល់ឲ្យមនុស្សមានជំងឺគឺជំងឺខ្លាចក្រគឺជំងឺមិនដែលមានខ្ញុំប្រាប់ហ៊ុនសែនណាហ៊ុនសែនឯងដើរទៅណាដើរទៅស្ដាំកុំថាហ៊ុនសែនគិតអីក៏ខ្ញុំត្រូវតែសើជ្រាវដែរពីគ្រប់បកលហ៊ុនសែនឯងបំផ្លាញខ្មែរពេកបកលហ៊ុនសែននេះរំលីប្រទេសជាតិពេកបកលហ៊ុនសែននេះធ្វើឲ្យខ្មែរអាម៉ាស់លើឆាកអន្តរជាតិពេកដូច្នេះសំណុំរឿងបកលហ៊ុនសែនឯងគឺខ្ញុំមិនលើកលែងទេខ្ញុំមិនលើកលែងទេបងប្អូនដឹងទេ
đừng rồi dẹp bê trong cái hạt ấy bằng chân á bê để hôn xanh quát miên ạc cùng nít nâng ấy chân quát mơ khờn chân quát chập chà lúc bà giáo quát chân lúc bà giáo quát chà cứ cả nào hôn xanh miên cùng nít à chọc mà lùi khám ai thông ạ bóng bóng nâng ấy bà bẩn đau ta mình tích tiết á hôn xanh bà mô lùi khám ai thông ạ này lâu chờ vai khai tụng ạ cho sọ khám ai mẹ nà miên dương cái nào bạm chăng cỏ nâng nẹt thang cái ta cái nào bạm chăng nâng nẹt thôi đầm nàng đi miên bong bò này còn thấy chưa miên ban mà chân đất ăn nẹt cho vai khai đây miên ban mà chân đất u nhà đây chết cả tha mó miên te môi miên đầy lâu miên tí tu sảy miên miên mình ban chùm nứt phụ cái nào bạm chỉ cho nê bờ sớm chết mình đau ở hôn san đất năm ta mình tích tiếc lui ở lột chẳng ở lưu cứ khai thì chỉ khlang hôn san này hôn san tinh pe và lấy bộ máu lui à lâu cả này dân man khi man prang này gì rồi thay nè đam mấy ai cà phê à lâu để lui là bỏ lâu chẳng miền nè lâu tay thì chẳng miền nè lâu cái đăng tê khi nhầm tới thì sai chưa được nữa à bạn chán đam mấy ở chỗ mắt tha anh ác con nó chấm mới hôn san chênh màu bậc cất chỉ cất cốt nừng cro cất mình chẳng cro cất chăng thả miên rồi đọc cất miên và phần nắng cất nơi ta cất thả miên tiệt cất nơi à bia xa tỉnh tinh á à bia xa nơi không khua các bá mà nó cứ đó sao miên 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 khai cro khai cro khai cro chăng cất bầm mau lùi kề tao à mình tính tiếp cái bầm mau tao à đó là pê chăng tới chân về mơ tới chùm đánh pê và lý đái chăng phải hạ chỗ bị pro mà hay cho ta bao chân chăng cướp cro à gì à khê mày chỉ ta bao chân chẳng do à cướp công đan sầm một thằng thằng bồn chẳng chân chọ cả bàn tay cầm lấy thả bờ sân chị là thịt bị chia tập tay đập nơm đầy mê bạc bạc trắng mê bạc chỉ chân ngớp đỏ trá nó bàn tay tha bị phục lâu đấy ạ chà kê nâng sầm lăng mơ bạc tay dường hái kê tha ba bạc chỉ chân ngớp tràn mà lầm lăng hai miên cả đập nơm đầy mê bạc bạc trắng bật bạc cót chẳng ในครั้งประเทศนอกมันกรอบละทิพย์เจียตามใจจ้ะจังมันในท่าเกทเวตามกระนาบปะจังโดยหลกโจมไข่โดจังไหนอ่านนักปะขยมจังยกฉบับใหม่บางโอนเมรีเอาไว้รัฐไงขยมจังสาวเกลียวสาวเกลียวให้สาวจิ๋วติดจ้ะโดยอเมริกันกันรีเซิร์ชกิจโจจันนัสรีเซิร์ชนั่งสายอันนั่งจ้ะจังมันถอยประเทศเกไปจืดเลือดยังเจ็บปั๊บนักตันกระเบนตื่นรอติดรอติดจังชิมจังจุ่มในปลาบางอุ่นดังนั่งจันนะถอยบัดวิมินหมายจะตาดักหุ่นสารดักไปจีจนยืนเม่นตายคอมพลีท่าหมอห้าไม่จังพรำนะได้บานสารจนติดยามาไพ่ใบตะลาหนึ่งกิจปรองบริณติกรองปารีตัวใบก็มันในจันก็ได้บัดสั้นจามันกังเลงครั้งอ่องเกลเลงครั้งบารังในครองประเทศต้องอ่อละติปยีตาไปเกลงครั้งจันโกวิตรแระสามุกวัดไม่ได้รอซีกอตรแระสามุกวัดไม่ได้จังไม่ในใจยังไงเนี่ยได้ปราใจกูหุ่นแซนบองโอนดังหายจันนะเวนิยซีจิงปิงเวนิยังไงซีจิงปิงเวนิยท่าขมิ้นมัดขมิ้นสตรอโรโฮเต้ขมิ้นมัดขมิ้นสตรอโรโฮเต้เมนต้าไปจ้างสำหรับตักได้เลยเนี่ยสำได้ระสบซีจิงเป็นอ่ะเนี่ยตรงสายจิโรอ่ะสายจิโรบางบกขมายมืออ่ะสำได้ระบักกุมในจันซีจิงปิงเวียท่าขมิ้นมัดระหดขมิ้นสตรอระหดเลยกึ่ดับใบพาไปอังกฤษจังบ่ฮอนซันดาวทั้งไงมวยชาอันดับจิตเก่าโตเนี่ยดาวซาแต่ไม่ปะประชังเงือบโปรเจจนเงือบจมวยไม่ปะประชังได้เมียนถนัดดังนั้นการตัดปัดประกอบจังมันในท่าบังเจตเตอร์ปฏิจจันท่าโปรเจจันเหรอแกเงือบดำไปเตรียมเตี้ยสัตว์ไรเพียบระบักแกจังปฏิในโลกต่างอ่ะได้เจอปฏิกันละทีเจอทำไงแกตระก้าวโตหุ่นสั่นบาดก้าวโตหุ่นสั่นจังก็ตระดอกถอยได้เวทระกาเรศาหมกมอดไปโปรปฏิต่างพรำเจียนเนี่ยบังการมาภัยไปตัวล่างบังการท้าวนะมหาอำนาจนะพรำปฏิมาขย่มโซ่เหม็นเจาะมาไปใบตุลาชุบมันลงตีมาไพ่จ้ะใบตุลาคือมหาอำนาจเนี่ยบังการนะมันเม่นยังกัดกอมเตมันเม่นกัด
កំទេនេះកិច្ចព្រមព្រៀងយើងនេះណាប្លង់ដីរបស់យើងនេះណាមហាអំណាចទាំង5ណាអញ្ចឹងចិនក៏វាត្រូវដកថយដែរអញ្ចឹងបានសម្ដេចស៊ីជិញពេញវាបាននិយាយថាម៉េចគ្មានមិត្តរហូតគ្មានសត្រូវរហូតទេដើម្បីទឹកដីរបស់វាដើម្បីផលប្រយោជន៍អញ្ចឹងមកខ្ញុំចង់ប្រាប់បងប្អូនដែលនៅជុំវិញខ្លួនហ៊ុនសែនឲ្យស្គាល់ហ៊ុនសែនឲ្យប៉ិតចាប់ពីថ្ងៃតទៅមួយថ្ងៃមួយថ្ងៃហត់ប៉ុណ្ណាអារុងខៀឲ្យតែបានប្រជាជនខ្មែរមានប្រយោជន៍ខ្ញុំសុខចិត្តលះបង់អ្វីៗទាំងអស់ទាំងលុយទាំងពេលវេលាទាំងថវិកាទាំងអស់អ្នកណាមានដោសារលោកហ៊ុនសែនពេលនេះចាប់តាមប្រម៉ូយកអត់ត្រឹមត្រូវនេះខ្ញុំកំពុងតែស្រាវជ្រាវកន្លែងហ្នឹងភេទប៉ិតហ៊ុនសែនក៏ដឹងឮទាំងអស់ប៉ុន្តែមនុស្សនឹងមានជំងឺគឺជំងឺខ្លាចក្រគឺជំងឺនៅក្នុងខួរក្បាលហ៊ុនសែនលុយលុយលុយមានខ្លាចក្រខ្លាចក្រខ្លាចក្របងប្អូនគិតមើលមើលនៅលើពិភពលោកនេះអ្នកមានគេមានប្រមាណមានតែ100លានឡើងលើគេថាមានហើយមាន200លានគេថាមានហើយមិនតខុសគេមីស្ទ័រហ៊ុនសែននេះមីស្ទ័រហ៊ុនសែនមិនខុសគេពីព្រោះគាត់មានជំងឺតោះតែខ្ញុំតែស្រាវជ្រាវនៅពេទ្យបានដឹងថាគាត់មានជំងឺហ៊ុនសែនមានជំងឺយើងដឹងឮហើយតាហេតុអីបានគាត់រំលីលទ្ធិប្រជាធិបតេយ្យព្រោះតែគាត់រំលីសង្គ្រោះជាតិប៉ុបអាមេរិកមិនពិភពលោកចេញកណ្ដាលមុនគេបន្ទាប់មកប្រទេសណាក៏ចេញដែរអានោះមានន័យថាយ៉ាងម៉េចមានន័យថាយ៉ាងម៉េចបងប្អូនហ៊ុនសែននឹងថាចាញ់ណាហ៊ុនសែននឹងថាចាញ់ឆ្នាំដូចធ្វើទៀតគាត់ទុកពេលវេលាប្រមូលលុយពេលប្រកាសមានជំងឺអញ្ចឹងមកខ្ញុំចង់ឲ្យបងប្អូនខ្មែរយើងការឆ្នាំ75បណ្ដោយឲ្យទឹកដីមួយនេះឲ្យខ្មែរក្រហមដឹកនាំដឹកនាំតតស្លាប់ទាំងអស់គ្នាអានឹងក៏មានជំងឺដែរមានអ្នកណាគេដឹកនាំប្រទេសឲ្យតែដាំពោតដាំស្រូវដាំសណ្ដែកបិទច្រកទាំងអស់ដាំហើយយកទៅឲ្យចិននេះអានោះក៏មានជំងឺដែរនៅលើពិភពលោកមានអ្នកណាគេធ្វើអញ្ចឹងទេអត់មានទេនៅពេលដែលប្រទេសខ្មែរយើងជាប្រទេសអស្ចារ្យមួយរំលាយទាំងអស់យកគ្នាទៅដាំពោតដាំស្រូវដាំសណ្ដែកដាំដំឡូងហើយដឹកយកទៅឲ្យចិនបែរជាយើងអ្នកដាំមិនឲ្យញ៉ាំហើយថាស្មារភាពអានោះហៅស្មារភាពមានស្មារភាពឯណាអញ្ចឹងមកខ្ញុំថាមេដឹកនាំរបៀបនេះសត្វតាពួកមានជំងឺអាចជំងឺនោះជំងឺចង់ស្លាប់ទាំងអស់គ្នាបែរមកហ៊ុនសែននេះស្មាតោះផ្ដាច់ពូចង់ក្រោយហ្មងអញ្ចឹងមកខ្ញុំចង់ឲ្យបងប្អូនប្រយ័ត្នមែនទេណាបងប្អូនស៊ីពីប្រយ័ត្នមែនទេបើបងប្អូនមិនងើបទេបងប្អូនឯងជាអ្នករលីលុយលុំមុនគេបងប្អូនជាអ្នកបាត់ទ្រព្យសម្បត្តិមុនគេហ៊ុនសែនអត់មានតបោកណាគេបានទេចាប់ពីម៉ោងពេលនេះតទៅកំសង្ឃឹមថាតបោកលុយគេនោះម៉ាសែនក៏បោកណាដែរអញ្ចឹងបោកណាគេគាត់ដឹងពេលដែលគាត់រំលីសង្គ្រោះជាតិរំលីលទ្ធិប្រជាធិបតេយ្យអត់មានណាគេឲ្យទីផ្សារទេអត់មានណាគេឲ្យខ្ចីលុយអញ្ចឹងបានមកគាត់ធ្វើពីប្រុសក៏ចង់បោកលុយបងប្អូនទាំងអស់គាត់ចង់ទិញពេលវេលាប្រម៉ោអស់គាត់ឆ្កត់យើងនិយាយចំថាជំងឺបបាក់បោកប្រែខ្មែរមកថាឆ្កត់ណាឆ្កត់នឹងជំងឺខ្លាច់ក្រនេះមនុស្សហ៊ុនសែនណាពិបាកជេរពិបាកថាគាត់ណាពីប្រុសគាត់មានជំងឺហ៊ុនសែនមានជំងឺខ្លាច់ក្រហ៊ុនសែនមានជំងឺចង់ធ្វើអ្នកមានមនុស្សរបៀបនេះឲ្យដឹកនាំប្រទេសយ៉ាងម៉េចយើងយកមិនវាសនាទឹកដីវាសនាកូនចៅវាសនា16លានអ្នកទាំងខ្មែរនៅខាងក្រៅទៅបកលឲ្យមនុស្សមានជំងឺដឹកនាំជំងឺនោះមិនមែនជំងឺល្អជាទេគឺជំងឺខ្លាច់ក្រខ្លាច់ក្រសាកាត់ក្រខ្លាច់កាត់ក្រអត់មានគិតដល់យើងគ្រប់គ្នាទេអញ្ចឹងបានចង់អ្នកណាស្លាប់អ្នកណារស់បរទេសគេថាអាមេរិកគេថាយ៉ាងម៉េចជប៉ុនគេថាយ៉ាងម៉េចបារាំងគេថាយ៉ាងម៉េចអូស្ត្រាលីថាយ៉ាងម៉េចអត់ខ្វល់គេបិទ EBA អត់ខ្វល់គាត់គិតហើយបើបិទ EBA 700លីនមានចូលកប៉ាល់គាត់ណាចូលកប៉ាល់ប្រជាជនអញ្ចឹងគាត់ខ្វល់ទេគាត់ខ្វល់បំពល់លុយចូលគាត់អញ្ចឹងអ្នកអុកញ៉ាច្បាយខេតអ្នកទាំងអស់ហ្នឹងឯងជាអ្នកមានគឺជាមុខប្រួយតាសែនបោកមុនគេនេះនិយាយហ្នឹងមិនមែន20ណាទៅស្រាយទៅបន្តទៀតហ៊ុនសែនណារំលីសង្គ្រោះជាតិទៅមិនរួចទេគឺរំលីផ
พลิดดาปัญหาเดียวกับเธอบางคนมันช่วยยังไงบางคนใจฉลาดตายซึ่งบางใจฉลาดให้ได้บางคนจบโตมนุษย์ยังใจฉลาดในมิ่งเกิดอยู่มนุษย์ยังจบก่อนในมิ่งเกิดอยู่ปัญตาให้ได้บางคลายจิตคิดตะโกมันสกัดไม่ปรากฏมิ่งจมือจังมิ่งจมือดาบองโอนปมโอเลยบองโอนนี่ทราบไหมชิมบองโอนจำมาเนี่ยฮอนไซน์เอาแต่ก็เตะการึงลุยอ่ะเตะการมันดำไผ่เมินสามสิบเมินปีเลียนกอดอัดกระบาดตะโขยจ้ะตะก็จะอ่อนละจะอ่อนจะไหวไข่ดังกุยข่อยกอดให้จะไหวไข่น้องกอดดังทะลุเนี่ยนะเอาอันกระบาดเอาอันกระบาดเอาอันเตยถึงกระลบฮอนไซน์เนาะที่ปัดเอาอันกระบาดนะจ้ะใครฮอนไซน์จะอ่อนจอมตาจอมแฉจอมแฉจอมแฉเนี่ยบ้ามันเชื่อแต่สู้ปวดกอดมั้ยตาฮอนไซน์จะอ่อนจอมเนี่ยนะแฉยังไงจ้ะวิคเมนนาเกตดามโยลุยไอฮอนไซน์เหม็นหมกเวียดมินเต้ซะเวียดมินเต้ตักจอลแฉอันแล้วฮุนไซประกาศทำไมเนี่ยนาเกยกได้ประชาชนเนี่ยนาเกทอมเปอร์ปุกลุยก็ประมอลุยดอกธนาอันนู้นมินได้ยังไหมฮุนไซกำปองแต่รีบจะมาประมอลุยค่ายนะนี่ขยมส้มในเยกาปัดไอบองโอนสนามกะไลนี่แขกได้มาขยมหน้าตุ่มปัวมกปีโปรกี้จมในปีเซนะซะได้ขยมคำเปล่งสาวเชื่อดอกจ้าเนี่ยจมดิสูบองใส่ปอนใส่โจจัดเมื่อบองใส่ลายรอทั้งไงจ้าขยมที่นี่ขยมแบบบองปอนไงบองปอนโจเมื่อขยมมาตัดจ้าตกไปไปเลยเมื่อขยมมาตัดบ่เมื่อตาจมนั้นจ้าจริงโนชาดจ้าขยมในเย่ดอกได้หน่อยจ้าเมื่อมาตัดบ่จมนั้นจ้าจริงจ้าจ้าขยมจังไอ้บองปอนจุยเสียจ้าเสียดำไปจมในเจดังไปปลุกขยมเหมือนเมื่อตะเตะโยมันในเย่ได้สตัมมีเนี่ยเจ็ดดังหรอจ้างเต้ได้ขยมปราบบังโอนสามัญเมนแต่เต้เต้ก็หนาปราบยมได้มาไปกดมือคืนยืงมีจมนักจมนุ่นจมนี่ขังนั่งได้จ้ะนี่ยีบันอสระกลมดูแต่ปนจ้ะเงือบสลับเงือบจับกุกรอฮอดจังมีนาเกฮีนเงือบเงือบสลับเงือบจับกุกเวทรำเท่าหายเนเปมุนปีปอนดับประมูนะเงือบเหมือนสลับหายเงือบเหมือนจับกุกหายเงือบบานปีนิจกรรมกระปัวเงือบบานเมดักเนื้อมได้ดักเนื้อมไอคอนเนคชั่นจมูกประเทศไรต่อไตติดนี่มันเตรมปะปันนั่งเต้นนะเงือบหายยวนจันชอบโจตักไอยังติดคือเยอะไอบันแดงตามหรือเยอะจับบันตามหรือเว่ยจังการเงือบเนี่ยขยำส้มในเย็นมันลองติดนะบ่าฮอนซันเห็นบังขมายสำลับขมายมวยนะก้นฮอนซันก็รอดรวยเลยเจ้าฮอนไซน์ก็รอดรวยได้ขยำในเยกาปะนะมองบนจ่ามือเปี้ยสามุยกีธาจังไหมในโซอเมริกอะไรขยำเลิกรบประมวลอเมริกมองบนมืออเมริกังอ่ะอุตตะคัมไปในมุยรองจ่ามุยจ้ากรรมกรดอกจ้าในครองรองจ่าหนึ่งการนากิจกรรมเธอปฏิกรรมหายกรรมกรต่างอ่ะต้องชอบต่างอ่ะคือเธอปฏิกรรมกรมฮอนก็ได้จ้าไปเจ้าจ้าในกระพริบจังกับเธอจังจังขยำจังใจจมในวิจัยบางปอนการน้าประจิตจนกลายเตรียมเตี้ยสตรีพิบก็ยังเถื่อโดยขี้นั่งรบบีบอเมริกันกับเถื่อจังมันเม้นบางปอนบางปอนเมื่อกลุ่มรู้การมาก่อนในสกมายมั้งเอาแต่กดจับน้ำเตอร์ปัตตกรรมกดเมาต่างอ่ะอันนั่งรบบีบหลักที่ประจิตตะไบน้ำอเมริกันจำตัวรบบมวนอเมริกันจำตัวจังฮอนซานคลายกับตรงหนึ่งคลายขมายเจ็ดกระปุ่นอเมริกันนี่จะมาขยำโจจัดจะอเมริกันเตอร์โจจัดกี่ล่ะส่งกัดคลังการนั้นกระบุนอเมริกันทางกระบุนโจกใจกระบุนโจกใจอเมริกันกระเทินจังการนั้นยืนเงือบอดมีเงือบระเบิดบ่อเลยอเมริกันนะอเมริกันจังตุกเงือบเงือบไอ้สกีจังกระมวลมวยจะทางเงือบไปปฏิกรรมจับไปคือบัดทวีรองจักรทำรองอเมริกันเอาแต่กระจับนำเตอร์จนการก็เตรียมประคายกระบุนอุตส่าห์ดับแผงดอลล่าก็ส่งเตรียมมาเพย์ดอลล่าจ้ะสายกดนำคลิปเธอปฏิกรรมจังอ้อปัทไฟอะไรง่ายขมิ้นตัวเธอกาเตะมาปฏิกรรมตัวก็คณีจ้ะตัวใบไหนโจจันเธอทำเอาเมาตัวก็คณีอันนั้นกระบุนอเมริกันในเคียมจังปราบกระบุนตลอดสกมายลับทิพย์ไปเกี่ยตับไตดับนำดาวปฏิอเมริกันจำตัวแต่ไม่รู้กี่เธอจังจ้ะจังเป็นน่าได้ยืนเงือบบอบบอลเมืองฮ่องกงมั้งนั่นเลยเปล่าจ้านเตอร์ฉลาดถึงอันนั้นไปยืนจนฮ่องกงฉลาดติดจ้ะไปโปรเปย์บริกรมากระต่ายบังใส่ก็จะเปียมากดเมนต์ชัดกดเมนต์ไอพันกดเต้นละจ้ะฮะได้มาชิมโจใส่เรื่องนั้นเหมือนติ๊กจำบอกถอยคอยเหมือนติ๊กจำยังล่างเธอเลยโอ้ยนั่งไงมองบนนั่งไง
hai đây mình Hồng Kông ngược cản là trời này tê môi Hồng Kông ngược cản là trơn à lắc xem xua pê vô tọt tới cho bằng khăng á đập mơn nè mà phê mơn nè tọt trái nè cái đập mơn mà phê mơn tọt trái nè sao vì mà nay nay tập cho bằng kia mà đông rập liền nè sao đập mơn mà phê mơn chẳng xem xua tha pro chết cho Hồng Kông ngược pi liền nè bay liền nè anh nói thằng ấy tọt trái nè mình bà lê hả nà mình mà hết bà bà lê nơi xả mây đẹp bà chưa chân ngợp chân ở hình bánh kề phải không khăn nạ bánh xài cho bà chưa chân về hàng ngật chiên bà lê hả mình to bà chưa chân trởn chiên nè khám ai dân của chân này thở ngợp chân ngợp chân kì hàng to nè to bà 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 mô tật cho bằng mà sợ bà mô mình đọc mờ nè tập cái pin lên nè bà mô hiền mùi kề nè à hiền ế nè à hiền ế chân dân ngợp ngợp bà lê ngợp bà lê mặn tờ nên lớp bị phốp lông này kia ta chạy băng kia thầm ta đập mơ nè phay mơ nè tê bị tràn bầy chắc bởi dì chân ngơ bà rập lín chắc màn Hồng Kông chạy đại rập lín nè mong à lỡ à ngất bông bồn ôi khơn ta chạy tê chà cho sọc à dì tích liền hó quả chúng ta chạy bọn nghiệp liền sọc ta chạy mong hay còn miền bẹp mạc cổ mục khai việc bánh xài anh tiệt khi nhầm này dì môi tiệt bông bồn bà cắt thì chẳng đăng lại nè mê nế hai ấy bàn Hồng Kông ngơ tràn mà lại bông bồn năng đi Hồng Kông quạt luôn nơi chữ môi nâng cái ông lì cho nên dây chăm chữ mà rồi chả mày bà tam ta sai kêu cứ mà con bố rồi ha sập mà con bố rồi sai pi chả còn nơi chữ môi ông lê chả còn nơi chữ môi ông lê vô à chả bà tam ta ca sọc xa máu tha mà con bố mà con nó mà con bẩm bay rồi sai pi chả ca cục cổng rồi ông lê chạp đam cục cổng Hồng Kông mình men cấp cao ngay tê ông lê còn là do bôn do ai tê bên tay Hồng Kông phải chỉ cho Hồng Kông cứ đặt nam tam là tiếp chỉ tập tay bao chui cà rốt xì chui cái à chặt cái do tập bôn này bên tay mà bôn bẩm bảy rồi sai sập pi nắng chả rõ đâu mà bôn bẩm buồn rồi sai pi đó sai prám chả nó sai môi đó sai prám cứ chụp bôn ca để thơ sừng kịp lâu lâu tí pi nắng cắt bằng căn cặp buồn chả làm này nè chả bận tọt mong tiếp bạn ông lê căn cặp bắt đầu chẳng bật tốt đó là năm đấy bạn chạm đâm vào cột ao chân mình bàn tay đó không này gì chăng chả kê bán này gì hả Hồng Kông xong bay nơi cam ông lấy cái đâu chả kê băng tập bôn tê bàn tay Hồng Kông xuất rồi phim là tiếp theo tập tay cứ cướp con bàn tay hai tay bàn Hồng Kông ngược bị pro chân miên cổng nật chẳng dục Hồng Kông tầng mô lấy dục được cướp con bọn ôn cả đời ngày Hồng Kông cứ chỉ tì cọc đỏ miền Hồng Kông miền ná Hồng Kông sạch đi xin này khăn cường bích để khi nhóm bạc bọn ôn không chả chắc khi nhóm chẳng bạc bọn ôn à Hồng Kông tầm bốn á vì con thơ mày thế việc vô nẹ tàu Hồng Kông vô ta cắt tàu bà tài chân Hồng Kông đang phim tha à nâng rùm lớp sắp bà con này đầm bốn vô nẹ tàu quát ta cắt tàu bà tài chân chẳng chạp đám kia bà chân á khi nhóm bạc bôi tiền có mà nè nè rốc xí á ạc miên ai phép tù lùm tử đi đi cứ rốt tha bì ba chỉ nè rốc xí miên này thay mày cực cực đây mà châm bạc chẳng Hồng Kông gặp đăng bà quất lẹ luôn tại đọc chấn bần này ta quất lê miên đi đây Hồng Kông sạch sạch nhà miên à sạch đi xin này chẳng quất khoản là cơn chân khoản là bay các bạn tích cái khoản là bay các bạn tích cái ngợp chẳng ngọp cho dự rương ấy ai hôn san tùm lẹ tắt đây tùm mua cho chú mua rồi nà dơ mình ngợp nhà mày nâng bê đầy dơ nè bọn bọn bà bích nè Hồng Kông đừng khmai khmai khăn chừng Hồng Kông nè Hồng Kông ngơ bà bà năng á nâng đọc sai dù chừng dừng tại dơ ngọt kì bố dơ mình cách bồm riêng tì krong Paris dơ mình mà phải bày tổ la hai sổ nông riêng rồi bà dơ nè bàn tạo đo cột bà tè tiền hai cướp bà tè kệ bàn tạo tù sạc hoàn tiền nơi thẳng ngay khmai ngợp chọc cả nạp bạc bạc chẳng màu chẳng mà khi nhóm tôi tài sẵn kêu ạ bỏ ra mì nâng sẵn kêu ạ rà bếp chấm nè kè chế bạc rà bếp nâng đó bê khi nhóm sẵn kêu khấn bàn hôn dành khách lục sọng gì chỗ nà khách cả nạp bạc bạc chẳng chỗ nà bì bro nè lơ bì phốp lông nè bà bà chì chân mùi ngớp ngớp đòi đá tam cả nạp bạc bạc chẳng ngớp đòi miên cạp đất nằm thẩm trấn chẳng bì phốp lông thẳng môn kê nâng tổ tôi sẽ qua anh nâng màn hôn xài khách nà hai dương nâng bàn xâm rạch phlim phlim ở đây Hồng Kông ấy ở đây Hồng Kông ấy bộ Hồng Kông nâng dù chuyện dương bà mong chăm ơ không ai rùm đọc môn Hồng Kông ai ta không ai ngược chẳng mạch chúng ta Hồng Kông á kể con là tiên và tê kê
ទាញអាទីក្រុងគេទាញអាផលប្រយោជន៍គេបោកបោកក្បាលទៅចិនភ្លាមពីព្រោះចិនវាឆ្លាតដំបងវាទាញសិនដល់ពេលវាទាញបានវាគ្រប់គ្រងទៅមូលដល់វាគ្រប់គ្រងមូលវាហុងកុងចាំវានិយាយចាំទៅវាមិនមែនចង់ហុងកុងចាំវាវាមិនមែនចឹងទេវាចង់យកអរថាភិបាលវាគ្រប់គ្រងពីស្រីយកមកគ្រប់គ្រងក្នុងហុងកុងទាំងអស់អញ្ចឹងអ្នកសិទ្ធិអស់ក្នុងហុងកុងនោះប្រជាជនហុងកុងនោះវាលែងទៅជារបស់គាត់ហើយខ្មែរគេថាម៉េចដូចប្រជាជនយ៉ាងនេះអញ្ចឹងបន្តិចទៀតណាចិនចូលពេញប្រទេសខ្មែរយើងនោះជាដែរនោះស្មាតោះខ្ញុំថៃតែថៃមានការអីមិនដឹងទៅខាងណាអានឹងមានអីអញ្ចឹងបើហុងកុងមិនដល់តែបន្តិចទេណារដ្ឋាភិបាលចិនណានឹងយកអ្នកប៊ីសិនេសមកដាក់ហុងកុងទាំងអស់អញ្ចឹងអ្នកមានអ្នករកស៊ីប្រជាជនហុងកុងដែលគាត់តែងតែខំប្រឹងកសាងហុងកុងឡើងអស់ចានោះគាត់ខ្លាចទៅជាដៃទៅទេគាត់ខ្លាចទៅជា0នេះបងប្អូនត្រូវយល់មែនតើណាខ្ញុំលំអិតណាពីព្រោះរឿងនេះរឿងជាតិរឿងវាសនារឿងទឹកដីណាសូមមិនទៅហុងកុងគេបាត់ត្រឹមតែប្រយោជន៍គេបាត់ត្រឹមតែផលចាវាសនាទេតែទឹកដីគេនៅតែចិនដដែលគេនៅតែចិនដដែលតែយើងអត់ទេបើយើងរបត់វិញណាគេយកចិនមកដាក់យើងចាប់វាលែងខ្មែរវាតែចិនបាត់ហើយហ្នឹងហុងកុងដកចិនដកហុងកុងវានៅតែចិនចិននៅហុងកុងចិនដីគោកហ្នឹងអាចិនស៊ីជីវិញវានៅតែចិនតើបងប្អូនយល់នៅខ្ញុំសូមជម្រាបទៅដល់អ្នកជំនាញខ្លួនសែនអ្នកមាននៅរាល់ថ្ងៃអស់លោកប្រឈមមុខគ្រោះថ្នាក់ណាស់អស់លោកប្រឈមមុខគ្រោះថ្នាក់ណាស់បន្តិចទៀតហ៊ុនសែនប្លន់លុយលោកតាអស់ហ៊ុនសែនមានជំងឺបងប្អូនចាំមើលទៅបើសិនជាថ្នាក់ដឹកនាំសង្គ្រោះចិត្តមិនចូលលឿនទេអស់លោកហ្នឹងឯងត្រូវរលីលុយដល់សាហ៊ុនសែនបងប្អូនគិតមើលបងប្អូនតែងតែឆ្ងល់ថាឆ្ងល់ណាស់ហ៊ុនសែនមានប៉ុណ្្នឹងនៅតែស្រែកឃ្លានលុយគេនៅតែស្រែកឃ្លានលុយគេគាត់មានជំងឺតតាយើងទៅសិក្សាពេទ្យមិនដឹងតាហ៊ុនសែនមានជំងឺគឺជំងឺក្រខ្លាចក្រខ្លាចក្រមកពីនៅពេលដែលគាត់នៅក្រគាត់គិតថាគាត់ក្រពេកគាត់ចង់មានពេកបកគលហ៊ុនសែនចង់មានណាស់ចាគឺឈគត់នឹងមានតែម្ដងចាគឺជំងឺខ្លាចក្រចឹងមកក្នុងខួរក្បាលគាត់លុយលុយមានមានអត់ខ្វល់ណានហើយទេចាស្មាតោះចាបន្តិចទៀតមានណាប្លន់ខ្មែរគេថាអ្នកផ្សេងអត់ឲ្យប្លន់មិនប្លន់គ្នាឯងបងប្អូនឲ្យឮភាសាមួយហីបើគេមិនឲ្យបោកបោកឲ្យគ្នាឯងណាណែអានឹងភាសាហ្នឹងបងប្អូនត្រូវចាំអាណាតើបោកគេអត់បានបោកគ្នាឯងបងស្រីអឺពិតឆ្នាំ93បើចង់បានស្ថិតប្រជាជនមកវិញកងកម្លាំងយោធាគ្រប់ប្រភេទចេញពីទឹកដីខ្មែរហើយរំលាយគណៈបកប្រជាជនចំណុចណាថាគេលក់នោះមានតែក្រុមនាងទេដែលលក់ជាតិណាអញ្ចឹងចំណុចណាគេលក់ហ៊ុនសែនអត់លក់ទេចាចាំតែលក់ហើយងាប់បណ្ដោយនេះហ៊ុនសែនវាមិនតន់លក់ចេញមុខចាចាំតែលក់ប៉ັບនៅស្រុកខ្មែរសឹកក្បាលចិនទាំងអស់នឹងក្បាលយួននេះនេះឯងយួននៅខ្មែរមកជាល្ងងដល់ថ្នាក់ហ្នឹងហ៊ុនសែននៅតែថ្ងៃគេដេញទៅជេរដែនអនឡាញហើយនេះខ្ញុំប្រាប់អ្នកប្រុសប្រុសអរុងខាចាប្រជាជនខ្មែរគេលេងត្រូវការចាមានណាគេល្ងងទុកឲ្យហ៊ុនសែនប្លន់លុយខ្មែរគ្នាឯងទោះបីមិនមែនលុយខ្ញុំក៏ដោយគាត់ជាលុយញើសឈាមដែលទៅបីគាត់រោស៊ីអាក្រក់ប៉ុណ្ណាក្រោយចាគាត់ធ្វើអាក្រក់ប៉ុណ្ណាក្រោយគាត់យើងជាខ្មែរគ្នាឯងដែរនេះព្រោះតែគាត់ចង់មានអញ្ចឹងយើងត្រូវតែការពារទ្រព្យគាត់នេះកុំអាចចង់ក្រោយអាកັບប្រៃអរលីងបាត់លុយអរលីងទៀតនេះណាក្រៅដែរតាបងប្អូនមែនទេចាអញ្ចឹងមកខ្ញុំចង់ប្រាប់បងប្អូនត្រង់ហ្នឹងចាងេចឡាងពុនយល់ច្បាស់សំឡឹងសំឡឹងឯខ្មែរដែលមានលុយមិនងើបកុំនិយាយថាស្ដាយក្រោយម៉ាសេនមិនបានចាច់និយាយត្រូវទេប៉ាត់ខ្ញុំដាក់ចំសំណាក់ចំអាប្រធានបတ်មួយនេះខ្ញុំតទៅមុខទៀតឯងកុំឲ្យខាតពេលចាខ្ញុំចង់និយាយថារាល់ថ្ងៃហ៊ុនសែនទិញពេលវេលាប្រមូលលុយខ្មែរចាប់បងប្អូនណាហ៊ុនសែនមិនអាចទៅបោកអ្នកផ្សេងបានទេចាំណាកំកត់តែចិននឹងឲ្យវាឲ្យហ៊ុនសែនបោកឲ្យបងប្អូនខ្មែរបោកចិនណា
đã mà mà roi về tự do dân mà mơn bây nhở này chân mình đã bọc dân thì đó bong bò na chân ở đại phơ rê rô xì bà phơ vì khám mình lôi chân châm bây chì chân viên xinh chinh bây nhá chăm xùm đây với mà mắt á khám mình mất rồ hốt khám mình sát trời rồ hốt đi cứ đâm bây tật đây viên này xùm đây xì chinh bây nhá từ trông từ bọn xoay ở chứ bà chân bong bò từ chân á chân á cả nà mày càng đặc lăng cả đời đà mần trô đà thòi cao vậy tụi bây hôn xài nó ก็จะเรียกครูนแต่ในเจนก็ได้ตามริกังดักคลังอะปักกุลอามริกังไงโยตะกะโตไมอามีจะมาขยมทางบองปอนตั้งแต่ดับใบกับอาค่อยพาไปเช่าตัวขณีจ้ะเป็นนาหลุดซ้ำหนังสีเมาเป็นนากระดาปะสังกูจิตเมาแต่ตั้งเงาไปปล้นในเลชาอันระจิตขยมอันโสดจะบักไม่ยายในเลประเทศไรทั้งอ่ะในขนังประเทศละที่ปีจิตตัดไปทั้งอ่ะแกเอาอำนาจประเจียจนการน้าประเจียจนเงาเงือบได้เมียนกาดักนำตรมตรึงเมียนเมดักนำปะไปชังตรมตรึงเป็นนังอันราชิตเกสำลังมั้งจ้ะเกท่าประเทศนังอันกรุบสัตว์มนุษย์ประเทศนังอันกรุบละทิพย์เยือกตับไตจังเกตระกอมโตรเกตระตัดดักไส่จ้ะเกตระแต่เอาไปชี้จนได้เมียนอำนาจให้เมียนเนี่ยดักนำปะประกอบด้วยก็โดนโจนไข่โดนจังปันใต้ประเทศยังคลังจึงประเทศมาดูประเทศวานิเซล่าจ้ะคลังจึงฮ่องกงไปโปรยังเมียนกปรอมเปลี่ยนก็ปรอมเปลี่ยนเหมือนเป็นยังเนี่ยเธอเลยนะมห้าอำนาจอย่างปรามก็ตามมห้าอำนาจนั้นจันรัสเซียเปลี่ยนปรอมบองปอนประจำนะรัสเซียนั่งจันนะก็จะสลายไปพบโลกโดยขีดจังเวก็จ้ะเวก็คลายอามาหมกได้จ้ะเวสร้างสันติจันยามาภายในตัวละก็ปรอมเปลี่ยนติดกรองปารีไม่ได้ยังไม่ลัทธิปรเจตปฏัยบ่าวเวรุมลบลัทธิปรเจตปฏัยเวปัญหาดองตกในเวได้มันในบางบนยนในนิคมจังจังกล้าวไปไปเลยจะเกี่ยนะบาบังปอนขมายขนมสกจีบไปเลยจะไหวคาดองยาเนี่ยมีนะสมเตรียมโครนเหมือนเต้นบางบอนจับมือบ่าเห็นนะมันดาวจังกล้าวบางปอนจีเนี่ยบัดรองตรับสมบัติจังมาเขียนตาเป็นนาทัดดังน้ำสกุลจีนเมาเป็นนาประชิดจีนเงือบบางปอนเงือบไปอ่ะเงือบดำใบไอ้ดำใบอ่ะอันตรายจีจุยกัดจะใกล้เยอะดำไปอันตรายต่อตัวสควอตทักษะปะประชังกู้จีคณะปะปัดประกอบได้ประชิดจนสลังประชิดจนด่าตามประชิดจนปะก้อนเวสนาอุ้ยจ้ะอันนั่งมันรุ่ยคลุนรุ่ยคลุนตีมวยหุ่นซานใบพลันตรอบรุ่ยคลุนตีปีเยอะเหมือนมันเนื้อกาวกลุ่มเล็บจันหนังยุนรุ่ยคลุนตีใบมองโอนอาตีปีคลังจึงเกยจังก็สร้างตั้งใดบะเมียนยุนหนังจันกำสังคำเยอะในยีนี้มันแมงขาวจะไอ้แกจะขาวปะปอลสดนู่จะปะปอลสดยังอ่ะจะมองโอนแต่จำประเทศนาก็ด้วยประเทศนาเนี่ยเกมินฉบับอันตาประเวเวจอสกเยอะอันมินฉบับเนเปได้ประเทศวีอันมินสังเครียมพังมาจอสกเยอะยูนามินสังเครียมหรือไอจอสกเยอะเนี่ยจานามินสังเครียมหรือไอจอสกเยอะอ่านนั่งบัตตาประเทศนั่งจะมินจะลาเจ้าบังเครียมอันมาจอสกเยอะเยอะมาเอาโจวิเข่าเมนปันไดยูนามินสังเครียมเตะจานามินสังเครียมเตะหีอันนี้อามินสังเครียมซะรถโจมตักได้เยิ้งอันนั้นไม่ขอจะบ้าไม่ขอจะบ้านั่งไปแล้วตักได้เยิ้งกรอจริงตักได้เบียบหองเรื่องไงแต่เตะไอ้ก็ไอ้ก็ไอ้ก็มันซื้อมันซื้อรู้ว่ามั่งโจตักได้เกย์โจพลันตักได้เกย์หองอันนี้โจลุยได้หองบัสันจะตักได้มวยนู้การสังเครียมเกย์รถโจตักได้เยิ้งก็รถโจตักได้เยิ้งบัยยังดังเอาจังอันนั้นขอจะบ้านะอันเขาชอบอันตรายจิตขมันนักตัวสกอลยังขมันนักจูยังเลยจังบ่จังก็สร้างตั้งใดมวยต่อตะขมันยุนกุมหนึ่งจันกุมหนี้ยังยกฉบับใจเมาตั้งอ่ะเนี่ยนะแกเอายุนเอาจันโจสิงจิตสร้างเจ้าตั้งอ่ะอัดมีนเอาสิงจิตไปในปราบานได้ตั้งใดมวยเด็กขยมหนี้สร้างเลยสอมันยุนกระดาวจันกระดาวไปไปเยอะตั้งโจตั้งใดเยอะเวรอกเซกระดาวเอาไปกันสิงกันอากาศมวยในแต่ชนในแต่ยูนะรอฮอตเอาไปบังปนขมายเอาไปโรคซีบังปนขมายมันต้องมาเต้นตัวแต่ยังสร้างเกลียวมือดังทำวิดักครุ่นจิตขมายเลยวิทวารักจิตขมายเลยวิจัดต้องตัดขมายเจี๊ยปะเต้ได้เอาวิสิจูเลยได้วิดังก้นได้บ่าวิอะไรดังก้นบ่าวิดักครุ่นจิตขมายอัดเอาสิงเกียร์ไออันนั้นฉบับกันเถิดจัง
mình là hết lỗ lại là mình mình ta ô ai tụi cục chăm ô nè ấy nhưng chưa bắt gì nhưng mình mình chưa bắt đầu mày căng thế à mày căng cho cái khăn nên ai cho mau rồi liền phải liền tại dương là gì sang cái bộ cái thân chẳng hay có cái thân chẳng này cái thân chẳng nó kia cho hai đấy nhưng mình chạy cà phê tự đấy hai đấy bằng hôn gian ao dùn đau tần áo máu ao chân đau tần áo máu ao bị cho sinh nhiệt ngay muốn bom ôn đằng sau mày à chân mình tăng chạy khai mở mặt à nó sốt sốt vô sinh nhiệt hai lưu ta bỏ ăn xây hạ mà ní áo dình chết chân áo bỏ màn nẹ nó bột thổ ơi chân á chân công ní á cầm ta với màu bầy chăm đập chăm cả đôi dình chết ái này ôi căn cạp chân ôi hồ sĩ bông bôn khoai nè ôi ai tham hồ sĩ ôi bông bôn khoai bà ta mất tam nà này mày ta chân công ní nữa vì đặc luôn đặc tam chữ khoai đấy cái này dưỡng đặc dình chết ở kế cho dình chết kế ta tự nhiên đặt luôn sẵn lanh tắt đây kê đâu chỉ là bạc luôn đâu chỉ mày ơi khôn bọc bọn mới dù nè sọc mái bên nà để hai bạc cái nà bạc bà chú chân về tôi thì ngọt khỉ cái nà bạc xong đủ chết vẹn màu cái nà bạc bà chú chân cái nà bạc dùn đó cái nà bạc dùn anh ấy mình đã đặt luôn chỉ khmai rồi nà nó sao mình chết thằng dùn là sẵn lanh khmai tê chẳng khi châm bạc bọn bọn ỏi nà khi châm này dì cái này ỏi nà ở chế bạc thằng ngọt khỉ chóp chấp bình người ta tới chắc mà khi chết tại bằng bồn chùi xe nè ba khi nhóm đang than này dây tơ ở chầm nánh khi nhóm ăn mau này dây tê và mình trăm khát tay bằng bồn khát tập bay khi nhóm tiền bồn sau đây bà sẽ hạ mình mình pinh mình chạy người rùm thơ bà ta cám chùi mùi ria ca nghe mình mến tờ riêng mai cứ ca nghe tăng sạch xe bà ông xe hạ mình cơ đầu bà xâm dịp bê cả nạp bạc chẳng rùi chết châu mà hỏi bê bro rương đấy tìm tiền sật mà nó sật rạy phim à thập bà tay chết chăng á tôi này tên ấy cứ bà ông mình mấy bà ông à thôi này vô bánh bà ông bà con tăng đây ở kề đấy càng nghe ai cả đau ao tập bẹp bọn đường chết mình tha riêng đường sạch cho rùm thằng ngọc kia chắc mà khi ta bê đại sông cử chết ngợp máu bê đại sông cử chết ta lập mê tập bông đi quát khai thông áo tao ngợp bà ông cả tao thằng ngợp này bà ông mình ngợp bà ông cho đại cho mùi cùng đi nó khi nhầm này gì chăng nè nó cả đau quan trọng hơn sáng quan trọng cùng đi bây pro hơn sáng ban này dễ tới chân thằng ấy hơn sáng quan trọng là thằng bị bả chân ở kiếp số cắt hồng kông nó mới đây thằng ấy hơn sáng cầm bông tay chuẩn ở chân ở sầm lập hồng kông hơn sáng khi ông con là bạn do mấy hơn sáng khi mình chết ta hơn sáng cứ cùng mình chăm tu bây phục lộ ban lư hai nữa xa rộp bắc cái xuống cả bảo tệ mai dương bạn sẽ khó lộ bạn sẽ khó nắng kể đăng cho bà tha hôn san con mình đi chẳng nè nàng con trâu bà chìa chốn cặp bà nạp bằng chân con trâu con mình đi tê môi tê bì khá nhầm trong rùm lập bà bảo chìa bỏng bốn mùi tiền quật cắt tha bà rập tha bị bà chân xì dình bình đắng đã mây kiếp dòng cọt Hồng Kông vô lưu Hồng Kông hôn san ơi khá nhầm có đoàn là bà ná rập tha bị bà chân ta vì tục mình chưa vì mình thôi tan ta san anh tê hí cất đặc cọc mến chà xì tập đây bà chìa chốn dưỡng si như chim bị chia chân dưỡng, chả sầm lấp bị chia chân dưỡng, rum li tóc đây dưỡng mà nọ chết, tay chơi rum li Hồng Kông tiền, mà nơi này sáng và bận à, khi em ra mong bận sáng, hôn san in san, hôn san cả chuột, chuột đang chẳng miên, rồi họ đa ta sầm lấp bị chia chân, mình tha không bận tay con này, rồi họ đã bị phục lâu, nơi tay mình đang khôn, mong bận mưa mà, hôn san sầm lấp mà đúng, hôn san đang chả gì thầm đắng, anh đang chuột chăm to, hôm nay nị dây bị xà bét cái ta chốt nè hôn sai miền trung ngơ nè bong bong miền nam khôn thế bong bong phanh nhau về xa ôi sao lại hôn sai bong bong lơ mà nước chốt lơ mà nước miền trung ngơ thế bong bong cầm bông tay à mắc khôn ai hay cầm bông tay lơ mà nước miền trung ngơ ai thôi thông nè mà nước miền trung ngơ này mình miền trung ngơ tham là thế cái mưa khạch cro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  sáng sai nơi không có tục ta sai nó chả vinh quan nó rồi thành vinh căn là khắng sáng sai khạch cro khạch cro khạch cro lôi ô bột thổi chả bong bong cầm bong tay lớn mà nữ năng ai ở thổi thông bong bong cầm bong tay cửa rụp mà nữ thon năng chả nơi không có tẹt ta sai nó bơ mình chưa tẩy lông sao lôi miên khách cro khách cro khách cro bột thô bong bóng tới đừng ở cho anh á sa rồi hốt đau rồi cái lực lực trường lực này à hồng à chân tầng kiếp dòng cắt Hồng Kông
ได้เลยไปพบลงนี่มีนานาแก่ความเต่าจันนี่มีนฮอนเซนอักระนะมีนักระเตกัดกับปงแต่มีนจุ่มงื้อกระบอนเปิดถ้าฮอนเซนมีนจุ่มงื้อนี่ตัวแต่สายกระโดดติดอ่ะมันดังฮอนเซนกับปงมีนจุ่มงื้อฮอนเซนประเจี๊ยประขมายประเตกขมายดาวตาขมายเหมือนแม่ละใบระบบฮอนเซนไอ้ตีบองปอนกันนะป้าปิจุนบองปอนแต่ก่อหุ่นฉับโยหุ่นสายแต่เชียบาเชียบันเตินบาดเชียบาเต้อ่อนเลิกแต่จับกุกไม่อามียายนี่ขย่มส้มนี่เยอะบ่าอ่อนเลิกเหมือนเชือกขย่มเต้อ่อนเลิกนั่งไงกูจะได้มาฮันไรช่วยมันอันเต้กันนะจับกุกอันดาเชียร์ช่วยมันอันเต้ไปโปรดสำลับมันนู่นนะสำลับมันนู่นแต่จับกุกอ่ะฉับโยหุ่นสายแต่เชียบาเชียบันเตินยกคนสร้างแต่เชี่ยมจะบาดเจ็บเหมือนตนมุ่นไปถนัดดังน้ำสังกูเชียนเมาการนัดถนัดดังน้ำสังกูเชียนเมาอ้อนแต่เชี่ยกัดต่อหายช่วยมันปานเตอโลกจับสักเขียมไออโลกโกนจ่าเออโลกถนัดดังน้ำไอจะโดนมวยไออโลกจับตันเมาอเมริกันเธอจับดูนะกูดักเต่าปูอโลกตังอ่ะจังอักเชมตาพญาซาตื่นบองโอนหุ่นสันพญาซาตะกรงครูซาหุ่นซันพญาซาตะโกนจ่าหุ่นซันพญาซาตะปำปลสันดานตะโกหุ่นซันพญาซาตะบะหุ่นซันยกหุ่นซันตะเพียบาจุ่มงือเจี๊ยบันเต้นกือจุ่มงือขู่กระบะบะมันจังเตะดึกเขียมยี่จังยืนจิตจนจิตขมายมันจับอารมณ์ในไอเมียนจุ่มงือนังเมียนถือได้ในไอสำลับนึกในตะจับก๊กในไอสำลับนึกในตะสองชิ้นตัวใบไหนมีจึงงือกระด้อยจ้ะแกอัดควาลเต้สำลับมันได้ตัวสองเชี่ยมไม่เพราะมันสำลับมันได้มาเนี่ยนะมันสำลับตักได้มาดมนะสำลับตักได้ขมายตั้งมดจังปองปนโยลายยกคนสร้างแต่พี่บาจีมันตอนบ้ากล่อมเอาเตียงออกนี่โรงกรรมบ้ากล่อมเอาเตียงออกนี่บัดลุยออกง่างจะไปขายบัดลุยยกคนสร้างแต่พี่บาจีมันตอนเนี่ยขย่มบานสลายจิโรกาเปิดไอ้นะเนี่ยเด็กล้างเมาหนี้ยีนี่มันเป็นห้านยีห้านยีเท่จ้ะคือคำเรียนเนี่ยคำกัดตกติดจ้ะจังมาขย่มจังปราบบังโอนดังหนึ่งหุ่นซานกับปงเมียนจุ่มงื้อหุ่นซานกับปงแต่เมียนจุ่มงื้อขู่กระบะอ๋อโลกนั่งไอ้ได้หุ่นซานผมโม่ลุยมันเก๋อ๋อโลกนั่งไอ้ได้หุ่นซานกับจัดลุยมันเก๋ผมโม่ลุยเนี่ยนาแต่ผมโม่ลุยเนี่ยนาเก็บมันตบมอลุยอาจะปอนไม่บ้านตบมอลุยอเมริกไม่บ้านตบมอลุยเนี่ยนะอันนั้นน่ะแกเอายังเตี้ยมีแต่ตบมอลุยอ่อนโลกนั่งจับไงต่อเติบอ่อนโลกตะตัวสกากาปัดอ่อนโลกในจุ่มมวยเหมือนนู่นมีจุ่มงื้อเหมือนมีจุ่มงื้อธรรมดาจุ่มงื้อกรดนะจุ่มงื้อกรดนะนะบองบอลจังชมชมมันโตมันติดเตี้ยจ้ะจ้ะจนมีหมายจะตาทมนะจนไปจังกระดับกระดับสมดขังตะบงเวียเหมือนตรมแต่จังกระดับกระดับสมดขังตะบงฮันมาไม่ตัดแต่ไปจังมันกระดับกระดับสมดตะบงเวียจังตะกาเปรงเวียจังตุ๊กกรองเปรงทั้งอ่ะเนี่ยเวียจังเมียนนะอันนู้นก็เวียจุ่มงือมวยได้เวียจุ่มงือทอมจังตาซานจะมาไปเตยขี้มาอาจุ่มงือนั่งอาจุ่มงือไปเตยขี้จังให้ตบสมไปตาฮ่องกงเนี่ยจิกก้อนบาวีก็เวียรุมลงบองบอลนั่งสบายฮ่องกงฉลาดนะจ้ะกวาดกือจิบแต่รุนนั่งอยู่มาอังเลลังมา150ชั่วจ้ะบองกงฉลาดนะกรันดังวัดกับตัวฟับเวียดังเพลียมถาจันนี่กำปองแต่กรุบกรองบิสเนวีกรุบกรองยกระทำให้บาดจันมากรุบกรองวีเวียเงือบกระครีสร้างมันเวทาไปเดี๋ยวเงือบวิญญาณมาใช่บ่ายยังขมิ้นสตรีพิเตบ่ายยังขมิ้นจับกรุบกรองในฮ่องกงจะมาหล่อเต้สกิดสลับสกิดสลับฮ่องกงยี่จังมันบะบันดาวบองบอลดังสลับไปบันดาวเจอตาบันติดติดเรือรุ่ยเลยนี่เรือรุ่ยเต้ในกำสังคำนะการนายเยอะทะเลดอกใดเกเรือรุ่ยเลยฮ่องกงก็ดังนะเดินจังควานไปตีงแต่บองไปตีนะบองบอลเหมือนมาสนองเรื่องฮ่องกงเรื่องไหนดำบ้ากันเรื่องไหนกือยกเนี่ยต่อถึงอ๋อเยอะแต่กระตบได้จนอันนั้นอ่ะได้กีทาอย่างไรก้มรีบไปจับดำตีงเตอแกขอนาตีงเพลียบแกเงือบเพลียมจนจีนฮ่องกงเงือบตั้งอักเนียฮ่องกงสไลด์ปีเสน่ห์นะวิยกสไลด์ปีเสน่ห์ตัวจริงจำเวียนะวิยกเสถ่ายตัวจริงจำเวียนะ
วีกบกรงสุดดีสนานะจังมันฮ่องกงกัดดังครัวนะกัดตะกาเปียตะปไตปีจ้ะฮ่องกงกัดท่ากัดเมียนกัดหมานกัดตะก่อสร้างที่กรงฮ่องกงระบักกัดจ้ะไทยบัดกัดยึดจำในระบักปฏิจันปันใต้กัดเหมือนเมียนตะรูนกรรมอำนาจจันเต้ปีโปรอังเล่มอนหนึ่งจะจังเดียวฮ่องกงอังเล่มันปรับจันหายถ้าฮ่องกงเนี่ยตะดักเนื้อในการบอกชาวดักเนื้อตามสัตว์มนุษย์ดักเนื้อตามหลักที่พิจารณาไปปรากฏบานรุ่นในจมูกอังเล่ไม่ร้อยห้าสิบปีชนะมาเลยเรื่องไอ้เกี่ยวเอาเจนมากรุกรองบ้านบ้านเนี่ยไอ้จังเตียงเกย์แต่แผลตักแผลพับแต่โจก็มันนี่ฮ่องกงกันเงอะโดยเยอะโดยขี้ยังก่อนจังได้ฮอนซานโยกยังแต่แผลตักดำไม่จังเมนสกจะตักกูยังเอาแต่เจนมองมองนึกสาไปรอทั้งไงโยเจนมาตบยืนแถมจังยกบันตีจันมาดักตบยืนติดจังมีในท่าอย่างไรมีในท่าออกยืนไปโจกุมในจังตัวเรื่องไอ้ที่ยืนมันเงือกเรื่องไอ้ยืนสกจะสลับเรื่องไอ้ใบชั้นบําใบขายสลับเอาประมาณในอ้ายใบชั้นบําใบขายมันเนี่ยมันเนี่ยวิ่งหนึ่งมันรุ่ยครัวท้องได้จะลำตายโยนมาช่วยก้มตาอันตาจีช่วยเลยก้มไอ้สลับต่างออกนี่นะสลับเอาหายจำนวนนั้นจำจำมาท่าเชื่อมกับสายจูบานท่าเก็บปล้องสำหรับยังได้ปุ้ยตั้งอ่ะบรรดาเมาโยจุนจิตจันดักปิ้งตรอกใหม่เจนเกลียบจำรวยอ่ะหายเจนเกลียบจำรวยอ่ะหายจะมาขยมขังจึงเกะกรมตาโนนจีเหมือนปล้องน้อยนี่ยีกาปัดตาคิวสัมพอนึกรัวเจนมาเนี่ยยีกาปัดเจนมาเนี่ยยีกาปัดก็มาไงมาไงแต่ดีแต่ดีกามาไปบาฮุนแสนอ๋อลูกไอ้เนี่ยนึกรัวเนาะเจนมาเนี่ยยีกาปัดมันหนึ่งจ่าลงตื้อมันก้องกับตื้อเลยหุ่นซานมันสำลักกับตื้อเลยอากุ๊บลงไปก้องกับตื้อเลยอายุจันมาเริ่มมาแล้วไงเจ้ามันในยีกาปัดอ๋อลูกไอ้เท่าไอ้จมูกจันคลาอ๋อลูกไอ้ดักสังกอดเอาจันคลาอ๋อลูกไอ้มันเท่าไอ้กายจมูกจันคลาเจ้ามันในยีเมาอ๋อแล้วเนี่ยไปโจราสักตะวันดาดาดาได้ยกจันมาเตะได้ยกจันมาสำลักขมายเตะได้จะมาขยมมันเปรี้ยวเนี่ยตาคิ้วสมบูรณ์นะนึกขนมก้องเนาะมือไฟสมบูรณ์แล้วจังกระไรหายในยีกาปตึงอันเล่ฮอนไซน์ดาโจกับลงลูกไอ้ไงฮอนไซน์เนี่ยกำปองแต่สำลักเวเนสกรรมขมายติดได้บ่ลูกไอ้เนี่ยแต่สังงามเด่นบ่ลูกไอ้ทั่วเข้าดาจานไอ้ให้สังงามไอ้เนี่ยดาตีทั่วเข้าโดยลูกไอ้ติดลูกไอ้ออดดำไรจีมันด้วยจะมวยชาจีวัดลูกไอ้นี่อันมันพักอันจึงขมายด้วยไก่ลางติดอันนะชาจีวัดต่อสู้รอเลยกูอันมันพัดหุ่นสายคู่ยูนสดอาจจะนี่วิทเวอร์เรื่องไอ้มันแจ๊ะอ่ะจ้าเมียนไวไฟหายเนียงนึ่งมือมันกาดเตียนนั่นแกมือมันกาดมีเนี่ยรัฐมือมันกาดเนี่ยจ้าบองสไลคันสวรรค์หายซ้ำหนังสีพนอลตาหลบหุ่นสายพนอลเต้เวียนแรงก็จะเรื่องพนอนพนอนให้จ้ะโดยขย่มในเย่จังจ้ะก็ไปคลายแต่จีบายให้จ้ะชาอันรัดจีดเกะกระปงแต่ก้าวตัวหุ่นสายให้จังตอบจังกระปงในสระขมายให้จ้ะบันตีจังกระปงในสระขมายให้จ้ะอังก็ไปคลายแต่จีบายให้จ้ะประเทศขมายต่างหมดเป่าเป็นแต่เอาจังให้เนี่ยบัตรประเทศขมายต้องไปขมิ้นจังมากรับอันนั้นเป็นยี่ต้องไปเผาแมนแมนในบองบุญกับปงสาวเวบเลงตั้งจิตปงสาวไหมนั่งจังไม่ได้อย่างไหมอังกอคลายตัวจิตบายหายอังกอโดยมันแหละในชั่วโมงเสียงหายจังจ้ะตีกรองกับปงสาวไปคลายจิตเสียงหายได้จังไม่ท่ามันปัดไม่ท่ามันปัดจ้ะเวตรายแต่ปัดจ้ะขมายสลับออกจึงใบลินเนี่ยขมายสลับออกจึงใบลินเนี่ยโดยศาสนาไอจันจ้ะจังมาขยมจังไปโยนตรงเลนติจ้ะให้ขยมก็จังเอาเลิกอะไรนี่มวยจ้ะខ្ញុំក្រានលើកឲ្យបងប្អូនត្រួតត្រួយណាចាពេលដែរពេលហុងកុងណាពេលគាត់ងើបធ្វើបាតកម្មក៏លើគាត់ឆ្លាតបងប្អូនចាគាត់ត្រូវត្រៀមអាប្រដាប់ពាក់ម៉ាស់ព្រៀមអូយបងប្អូនមើលចាមនុស្សច្រានទៅច្រានទៅចាពេលព្រោះអានឹងរូបមន្តរបស់ប្រទេសលទ្ធិពជាតបតៃចាទោះបីគេធ្វើក្រមមន្តក្រៅតែគេចាប់ដើមធ្វើបាតកម្មក្រមមន្តនឹងត្រូវបិទចាត្រូវមកធ្វើទាំងអស់គ្នាអញ្ចឹងឯង
จ้ะเถื่อไอ้ก็ได้ถมมาเถื่อถึงออกนี่อันนั่งรูปประมนลัติปิจิตาตายก็เถื่อจังจ้ะกิจสากะนี่จ้ะกิจกายตาช่วยขี้ตัวไปตะเมาจ้ะหลังเงิดตะมาลองจ้ะหลังเงิดไม่หลังเงิดใดปันได้ขยมปราบบังโอนนะทำไมยืนเข้าไปห้องกองติงเอาแต่หลอกซองซิงเงือบให้บังโอนแต่ฉบับกันเลยนึงจ้ะกึ่งเงือบแต่งออกนี่เป็นนักบังโอนเงือบให้เป็นนักบักขยมปราบบังโอนได้มันแม่นจังฮอนซานก็ใช่แต่เอ้ากันผมเจ้าจ้ะกันผมเจ้าอัดเต้จำไล่มันแม่นเลยฮอนซานเต้กูอันตะจีดนี่มันแม่นฮอนซานตะกันผมเจ้าสัตตะกัดมันผมเจ้าเลยจำไล่เนาะอันตะจีดสมัยแต่จันก็วิ่งมาเห็นช่วยได้ไปโปรจีจนกูจีอ่ำนักระบาดลัทธิปิจิตาไตกิจปรมเรียงมาไปไปตัวละจันจีเนี่ยสิเงี้ยนี่จันสิเงี้ยไอ้อะไรจวนเจอมาเนี่ยโปรเวจิมหามนายรอซีสิเงี้ยไอ้มันอาจวนเจอมาเนี่ยโปรเวจิมหามนายจังบ้าประจีจนทำไมเงือบหรือเงินจังอ่ะให้ดักน้ำนักกระปาประชังกิจตัวสกัดกระปาประชังไปนางฮอนซามีเพลย์จ่อยไปโปรลัทธิปิจิตาไตกิจเอาอ่ำนายจังนี่ลัทธิปิจิตาไตอ่ำนายหรือบ้าลัทธิปิจิตาไตคือนี่เลยบองบอลจังดังไงลัทธิปิจิตาไตอ่ำนายในตีน่ะหายเนี่ยจังตัวใบจันมันพร้อมกับบ้านไหนจันมันพร้อมกับบ้านไหนจะมันห้องกองเวดังบ่จังกับเอาจันกรุกรวีบ้านเวงเงียบจังตัวใบแบบมินกิจพร้อมปรีพังปันตาคอมพลีตาเวียมินจะกิจพร้อมปรีหรือบ้าอังเล่ได้อังเล่มันจะประกอบเลยจันจะอังเล่ปรับมินกบูนจะมาอ่อนลิงไปโปรจันฮ่องกงคือดาตามลัทธิปิจิตาไตวอชนาทกาอังเล่กรุกรงก็ย่อตะปนเต้จะก็ย่อตะปนเต้ปันตายจันวิมันเหม็นทำมาได้การนำประจวนเอาตือจันกรุกรงจันถือโยปนจะด้วยอเมริกันจังได้อเมริกันมองปนปีอุตาห้าสปีสเตนจะในตามรถนี่มีไปเชื่อจนกรุกลายนึงอ่ะตระบังปีกลายแคลเฟตโรลจะมีในตัวนี้เกียร์ทอมระบอรถตะกาทอมจะตีมวยเตี้ยแคลตัวนี้เกียร์มวยบังปนมวยเตี้ยแคลบังปนเซตอันในทักบังปนไอรถหนึ่งไปเยี่ยจนถึงบังปนปีบังไอรถนั่งบังไอกายตากระไลดำกอลทอมบันในตามาริกมาริกตังมูคาเฟ่ดรอตายเนี่ยฮ่องกงก็เตะเทินจังตาปีมุนก็ในกราบกรุบกรองระบังอังเล่จะกดบังไออังเล่ให้นั่งกดบังปนเอาติกรองฮ่องกงอันแล้วก็น่าเทินจังปันได้เจนวิมินจังนะวิดักเพลียวิลุกในโจฮ่องกงหมองวิหาฮ่องกงยุตกาโตไปได้เจนบันต่อมาเต้มาเก็บติดตั้งเวียโยเนี่ยโรคซีถึงอ่ะไม่กรุบกรองถึงอ่ะกุมนี้โรคซีท้องคือรัฐบาลนี่ขยมจังประมาณจังมาในดังไหมฮ่องกงกัดฉลาดกดเคลื่อนกุมนี้เตียงโจปลักกดเอาโจเลยนี่เกย์ฉลาดจังบันตักได้เกย์แบบกงวงเกย์ฉลาดจังบันตักได้เกย์อัดแหละรลี่รลดนี่กรองเกย์มันท้องปัตเตกเกย์ก็มันท้องปันตะเกย์เรศานะจะยืงจับยังไงต่อตื่นขยำส้มอัมเปียวนิวดาจุนจิตขมายสาเก้ามันทาสามมุนได้กดบานหนึ่งรูยืงถึงออกคณีตัวเจกาปีอามาดอมนั่งยืงเจกาปีอับแผ่นได้ยืงมาร้อยแปดสมุยปอนโซนสามสิบปรำมาตุโลลีนกุโลมันกระไรมันก้มเอาไปทลอยจ้ะก้มเอาไปทลอยเดือดฮ่องกงจังจ้ะฮ่องกงเจกาปีจังกาปีได้อัฐปไตพีประบอกเกตัวใบเกนเอกรองกากรุกรองจันเกอเอาแต่บังปนเต้เกมันเอาเนี่ยไอ้มาดันดามสักเกรุมล้อมสักเกทำไมเกทำไมจีดจีดไตขนงหรือบ้าฮ่องกงเนี่ยได้ยังรอดไงจังลัดไทยไปเยี่ยตับไตรุมลีขมเอาลัดไทยไปเยี่ยตับไตจับดักกุกลัดไทยไปเยี่ยตับไตเอาเมียนปะไปฉังเนี่ยให้ตั้งมาแต่เกได้เกี่ยกันลัดไทยไปเยี่ยตับไตเนาะเกเมียนสักใส่ช่วยเยอะฮอนซานตาก่อมเจริญเจริญก่อมเจริญเจริญจ้ะฮ่องกงไปปรับจันก็มาเจริญเจริญไปเติร์ไปโปรจันจังเจริญเจริญโยตักในฮ่องกงโยติกรองฮ่องกงคลายติจิกุมันในกรุ๊ปโก้เนี่ยยังเนี่ยฮอนซานรุมลีลัทธิปิจิตาไตรุมลีกันหนักปะปิจังให้ประเทศลัทธิปิจิตาไตได้แก่จังช่วยเยอะก็ทักก็มาเจริญเจริญเพียซานี่ฮะมันสะสมหนังฮอนซานี่ยี่เวกก็ตะกันหนักปะปิจังยี่เพียซ่าเนี่ยแม่โก้ตะกันอาปาประชังยี่ให้มันเม้นรุมลีสังรูจีไทยตั้งยี่แบบเกเต้
bao biệt xa nên gì bàn to từ dương công rủm ly cái nắp bạc chăng to từ dương đất nằm bờ tây bản là o nâng dương tinh gì bạc cái ta cầm triệt đây cầm dọc công mình đi châu khai tại khâu này dọc công mình đi châu hả tân cầm riêng cái cầm ở triệt đây hôn san ở cha mấy anh mỏng khi nhắm mặt khi nhắm ta ba mình sang chơi cho ba anh đang thằng hôn san chưa cút đây hôn san đi chụp ngư cứ chụp ngư bật thay bật thán bồm lùi khai để hôn san khi nhắm anh bật hơi lúc anh đào từ mà cho hiên có khi đắng lúc anh đào pi cho hiên có khi đắng lúc anh đào bay cho hiên có khi đào từ chuyên từ sầm có khi đắng thôi dừng kìm ba mình đang lúc anh đào khăn na mới thôi dừng kìm chân nhà lúc anh mình nói sao mày nè cái mình cà sai kêu cái mình men rốt thằng nè cháu mà ngay ngay đào tập bom lùi kế mà ngay ngay trong rô xì ấy mà ngay ngay đào tập cặp bầy lụa mà ngay ngay trong rô xì ấy vô công mình đào tập bình thật đấy ประเทศเยอะไงขยมกราบปรับปนเองกำสังคำท่ารุงเรื่องเดอร์เปย์มินกุมนิจันกุมนิยูนอ่ะรุงเรื่องเต้รุงเรื่องบานเต้ปีนั่งโดยเชิงจังอาปีนั่งไปโดยเชิงจังมักขยมตาเป็นนาทะดักนำสกุลจิตเมาบองบอลเงิบจังบองบอลนั่งไงฮ่องกงอันนั้นนะจากคณิคมินเมดักเนื้อปัดประกอบเลยคือขยมเงิบมั้งคือขอนักสันตามไม่สิงเจอ bọn bọn mơ nè anh minh mẹ được ngâm tê dạ anh minh tê cứ ngâm chăng dù bởi chân Hồng Kông dù bởi cha Hồng Kông Hồng Kông chân trên Hồng Kông ngâm tràn tư tràn tư tràn tư tại dân á minh thạc được ngâm cả nạp bạc chăng minh nè được ngâm trầm trâu nè chăng bây đợi bọn ôn đăng tê dân minh kịch bồng riêng tì kron Paris dân minh mà phải vậy tờ là bê na lọc xong gì máu thật nặng ngâm sự lưu chiến mà bọn bọn ngâm chăm kể từ tôi xóa bạn bọn bọn chạm bạn ấy để chăm nhịp lạc ngày muốn kể lực và tiên xong là gì chỉ bà tiên xong đấy tí chăm thao tự ngâm chăm kể hai ta nì dụ làm tay bần đà xòn bần tay dôn về mình sọc chất dôn về pháy bọn bọn chăm mình chăm tàu bà dôn pháy na bê đây bà chị chân ngớp bê đây thật nặng ngâm sự lưu chiến máu bê đây miên mê bạc bà chăng bật bà gót bê nâng ai để on ra chết bà cà thao nè na cái đâu ao thì chỉ mê đang nằm bạc bạc trắng cái hai ta bẩn đà son này dựa làm đầy nè dồn phải na dồn phải chừng kề pe đã phải chỉ chừng ngớp miên mê tầm đầu nè bà ngơ bà sao miên mê bà bà đã sai thì bà ngơ phải miên mê à nó khăng á chẳng bàn hôn sai phải mềm nè khi nhung không sang ở hai nhá bong bồn chả hai miên bong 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 chả nè mình nè mình nè bạc cai nè bạc cai có không chui ở hai prang hai na จ้ะ mình men srua bua te na bong paon chak mak che oi bong paon chuay share chran จ้ะ puok yeung mien khnia chran na puok yeung hot na khmien ban dei khmien ban paon te จ้ะ pantai yeung chong oi pachea chon khmae ni rong reung chong oi ka pi tak dei ban tak dei ma dom ni trai ta ka pi ban mon trai oi komuni yo te romlie mon trai oi khitako ta dai dai samlap yeung te chak mak khnyom tha puok khnyom mien khnia chran na prang hot trop baek yang cha dam bai ai dam bai prateh chit jeung cha bong paon thau kat tha man men mien ta ni khnyom mneak te cha keu mien manuh chran na nau pi krao khnyom khmien man dai khmien man puon te cha khmien man dai khmien man puon te ngkuik kat cha nchang man chong ai bong paon chuay se ni keu chi kamnat da prang prai bomphot hai cha tru bong cha bà sắp đã chơi nhưng mình nên ăn sắp chơi cha bong chạm cao sắp cao mà phải bày tội là hôn san cha chẳng bong ổn cho trâu mình nâng hai rục chật pro việc khai chạy cho nào cha chẳng mặc nhầm chẳng tập hết ai ban hôn san lại cả nạp bạp chẳng máu nhầm tập bị xét ngày ni bây pro bà giờ ngớp nè ngớp mà nương chẳng ạ hai miền mê đặc nương tiết ạ อันนั่งหายได้อันรัดยึดกิจสายทำไหมเกตตัวสกอตไม่ปะไปช่างเจียทนาดักเนิมเจียมในยุรังไตรมันดาอาซอนได้ขยำพระบางบนเจียจานดองหมาได้ยุนไม่เหมือนสกจันเนาะยุนไพเล็บตักได้ขมายเหมือนบ้านเนียนาไพเนียนาปราจัยก้มมันนี่นะมันเมนฮอนซานแต่หมกเตะก็ก้มมันนี่ขยำโซ่บัดซันเจฮอนซานชเนียเจ้ารลีเนี่ยนาเก็บบ้านปัดประกอบคือยอดหนึ่งจันมันไม่ทนซานเต้อนาคตก็กล้องสำลายเจ้านั่งบอกปนอัดโยลติด
cần nạp bạc chỉ chân ăn chồi tiếp bằng bàn đăng tế bàn tích chết bàn đòi tập thể dân cho cùng đi ọt miên này nà kê ọt xây lùi tê ọt lông nẹ miên này cùng mình đi plan môn kê đó ọt lông nẹ miên này cùng mình đi plan môn kê kê ọt tập bông ai hôn sai đã plan bàn tâm ọt kê plan về hôn sai Hong Kong con rồi bảo vía vì nó chẳng plan ra giờ bàn rồi bảo vía chơi giang chọc sạch chim ấy đừng kê chẳng mặc chim chẳng rạp bằng ồn bởi dường chọc chay nẹ bà chay cứ cùng này vô nàng chân bởi dân bà chơi nè để chốt chơi mình hôn sai tay cứ công mình đi vun công mình đi chân chân mình công mình đi vun à con dây con ấy về nó các bài dân vì mình sọc chặt tay nhưng mà dây tiền cầm hông tiền chịu chăm bong ôn đang tế bê kla ha mốt mình rồi nè dây mình chân vì pro tập bong ôn mình cầm ra vị trí tiếp nhưng mà dây bong ôn bà có chết dây chai gì cho mình ấy tế xong sọc chặt ha mốt xong có chân ខ្ញុំតតួស្គាល់ខ្ញុំមានភ្នែកភ្លឺជាងចាមិនមែនខ្ញុំភ្លឺជាងទេមានអ្នកចេះដឹងច្រើនណាស់បងអូនសាក់ទៅរៀនទៅសូត្រទៅលំអិតបន្តិចមកបងអូនឆ្លាស់ជាដូចនឹងខ្ញុំហើយនិយាយត្រូវចាចាអញ្ចឹងមកខ្ញុំប្រាប់បងអូនឲ្យតែយើងងប់នៅពេលមានបាក់ប្រឆាំងបងអូនហើយជោគជ័យមកដល់លឿនណាស់បងអូនដឹងហើយនៅលើពិភពលោកនេះគេឲ្យសិតណាស់គេឲ្យអំណាចណាស់ជាពិសេសលទ្ធិប្រជាធិបតេយ្យគឺរាសប៉ុន្តែបើមានមេបកប្រឆាំងនៅជាមួយរាសនឹងហើយជាការជោគជ័យខ្លាំងបំផុតជោគជ័យមហិមាបំផុតជោគជ័យលឿនបំផុតអញ្ចឹងបងប្អូនចាំមកនេះ2013ពេលដែលគណៈបកប្រឆាំងធ្វើបដកម្មខុនសានភ័យហេខុនសានភ័យទេអញ្ចឹងយើងទៅនិយាយពីចំណុចខ្សោយរបស់កុម្មុយនីពេលប្រុសបើសិនជាយើងឈ្នះអ្នកដែលប្រជាជនមិនមែនហ៊ុនសែនទេគឺកុម្មុយនីយុនកុម្មុយនីចិនបើសិនជាយើងប្រជាជនអ្នកដែលមិនមែនហ៊ុនសែនទេគឺកុម្មុយនីយុនកុម្មុយនីចិនបងប្អូនត្រូវស្គាល់សត្រូវឲ្យច្បាស់ណាបងប្អូនត្រូវដឹងឲ្យច្បាស់ណាបើទឹកដីនឹងអស់មិនមែនថាដៃហ៊ុនសែនទេគឺយុននឹងចិនជាអ្នកយកទឹកដីយើងប្រកាសអាលើមកទាំងមនុស្សមកទាំងទើបហើយខ្ជិលបយលច្រើនបយលតែវាឆាប់ចូលជាងមុនអញ្ចឹងបងប្អូនយល់ណៃនឹងខ្ញុំអញ្ចឹងមកខ្ញុំចង់ប្រាប់កន្លែងនេះចាខ្ញុំទោះបីហត់នៅប៉ុណ្ណាក៏ដោយចាខ្ញុំនឹងខំប្រឹងរកកន្លឹកឲ្យបងប្អូនដឹងទៀតចារហូតដល់បងប្អូនទទួលបានចិត្តជំនះទាំងអស់គ្នាខ្មែរសប្បាយខ្ញុំសប្បាយយើងសប្បាយកូនចៅយើងសប្បាយខ្មែរកម្ពុជាខ្មែរបាត់បង់ទឹកដីខ្មែរក្រខ្ញុំយំកូនចៅយំយើងយំពីព្រោះយើងខ្មែរតែមួយហើយយើងជាខ្មែរសម័យតិចណូឡូជីมันអាចនិយាយថាអញអត់ដឹងខ្ញុំមិនមែនខ្មែរខ្ញុំមិនខ្វល់มันអាចទេមនុស្សណានៅក្នុងសម័យនេះណាត្រូវការកិត្តិយសមនុស្សសម័យមុនណាមកចម្រៀងត្រូវការកិត្តិយសមកចម្រៀងអាចពួនបានតែមនុស្សសម័យ Facebook អត់បានទេអ្នកណាក៏ត្រូវតែមានមុខនៅក្នុងទំព័រ Facebook ដែរអញ្ចឹងมันអាចសម័យនេះមនុស្សនៅក្នុង Facebook ប្រហែលជា 60% ទៅ 70% 10-20 ឆ្នាំទៀតណាតែ5ឆ្នាំទៀតណាមនុស្សទាំងអស់ 100% ត្រូវនៅក្នុងទំព័រ Facebook ទាំងអស់ពេលប្រវេជាសម័យហ្នឹងហើយវាកែប្រែលែងបានហើយអញ្ចឹងអ្នកទាំងអស់គ្នាមិនអាចជ្រើសរើសអត់មានកិត្តិយសបានទេអញ្ចឹងតែដណ្ដើមគ្នាហើយប្រឹងប្រែងហើយអញ្ចឹងបាក់ខ្ញុំចង់ប្រាប់ត្រង់នេះការជួយសេះរបស់បងប្អូនគឺជាការធ្វើបុណ្យអស្ចារ្យមួយបងប្អូនដឹងហើយធ្វើបុណ្យក៏ធ្វើបុណ្យត្រូវវាមានបើបើធ្វើបុណ្យខុសធ្វើបុណ្យខុសវាមិនត្រឹមតែក្រទេវាល្ងងទេណាចាមកចាញ់មកគេទេណាខ្មែរក៏តាមមិនក្រយូនដាក់អរៈធ្វើចាតែក្រហើយវាមិនអីទេបើតែចាញ់មកគេទៀតព្រោះយកមានចំណេះនេះអាក្រនៅក្រិនអាចាញ់មកគេនៅសូលជាងហ្នឹងទៀតចាអញ្ចឹងអាយើងរៀនយើងបានចេះដឹងយើងបានមានយើងឆ្លាតទៀតយើងឈប់ចាញ់មកគេទៀតគេលេងប្រងក់យើងបានគេអត់ចេះអីសោះគេមកប្រងក់យើងយើងថាផេះអត់ចេះសោះចង់មកបង្រួឯងដែរអត់ចេះសោះចង់មកបង្រៀនយើងដែរមានតែសម័យខ្មែរក្រហមទេអាអត់ចេះដល់បង្រៀនគេនោះចាសម័យនេះណាអត់ចេះដល់បង្រៀនគេទៅរួចចាហូយហ្នឹងហើយនិយាយត្រូវមែនចាខ្ញុំស្អីអញ្ចឹងខ្ញុំចង់ប្រាប់របៀបឲ្យបងប្អូនទទួលស្គាល់ថាអ្វីជាចិត្តជំនះរបស់យើងពិតប្រាកដអញ្ចឹងបងប្អូនត្រូវចាំមួយម៉ាត់ហ្នឹងឲ្យតែថ្នាក់ដឹកនាំគណៈបកប្រឆាំងមកបងប្អូនត្រូវងើបទាំងអស់គ្នាអញ្ចឹងបានហ៊ុនសែនភ័យបំផុត
มันเป็นไพ่แต่ไปชิจนยังเงินไปไพ่คลายเมียนกระดาบะประชังเมาเนี่ยบ้านในเย่ปีตรงตรีสำคัญจมนักทาร์เก็ตคลังจังเก๋บองปอนเงือปะหาเมียนทางดังนำสังกูจิตเมย์ปักประชังโดยเกลือกหลอกซ้ำสิเธอจะไปทิ้งอะไรตีอานังคลังนะอานังแม่คลังเราไม่รออานังคือถัดจำตัวเกจับดำในเชี่ยจำกันหน้าปะประชังเมย์ปักประชังกูจีนในโยรำไตสไนตีบันดาสันกูจีนในโยรำไตบันดาสันยังจังมาหนานังยังจังมาหนานังไม่ตาต่อสู้ต่อสู้ยังจังมาหนานังไปโปรตาอันใดจะใช่ไหมกุมเนรลีงอปัดมีนานาเกคลั่งมหามนัยต่างพรำจีนเนี่ยเจ้ากองตราบังการมาไปไปตัวละตาเมนพรำมาแต่นังเวียนเฮียนเลยอดบานเต้ไปโปรจันก็ไปตะกรุบอันดาจีนรัสเซียก็ตะกรุบอันดาจีนจันเวจีประเทศทอมรัสเซียเวจีประเทศทอมเวียมันไออามามโอเคเวียมันไออามามูเนเลชาอันดาจีนเลยจังกาปัดเตยตะมาลาวจังมาเขียมตาฮอนซานกับปงตบสกัดจึงเกมันเม้นคลายไปชีจนเงินเต้กึคลายกันนะปะไปชังเมาในขยมกับปงโรกันเลือดจ้ะนั่งมีนมาต่อติดใส่รอตักติดรอทั้งไงรอตลอดขยมคลายเจียเนี่ยปราดตำรวจเลยจ้าตอมนาเลยจ้ารอตอตาอ่ะน่าตอตะคืนรอตะคลายรงเรืองจ้าเติร์นนะจ้าขยมส้มนี่ยิ่งมาดองเต้ไปโปรไฮไอ้นี่คือชื่อสำคัญนะใส่ในขยมหนึ่งยิ่งดักกระบาตีตำรวจแต่ใบบองปนคลายสกอลปีระเบียบดาวกระดอยโรคซีกระดอยลัทธิปิเชตับไตกระดอยยังเงือบตึงเงือบตามปัญญาบองปนได้เลือกกระถ่ายฉันแต่มามองอัตตอนอาจารย์เลยตระเมียนกาพิชิมพี่เยี่ยมมามองอัตตอนอาจารย์เลยตอแต่เมียนปัญญาเนี่ยฮอนซานเผยจึงเกกือลูกสามังสีหมกบางปนเกินนี่ก่อนลูกสามสีประกาศทางเมาไงตีปมบุญวิจิกาบัตรสายออกไปง่ายบัตรจะกระปองอปูในครั้งกระตบลอยคลายกรอในจะเมื่อจงกระกิจับละสายมันลอยคลายกรอบังโอนนะในจับพนสายนะจะลบแต่เมื่อตะสายติดตะสายยี่ตะปีนังไงลอยคลายกรอจะไปเยี่ยเป้รมเลทะดังนำสังกูจิตดำไปแต่พลันขณีเกิดจะมาชงอ่ะติ๊กติ๊กจังจอดเมาปะเมาเลยปะเมาเลยขณีกัดนามินเลยกัดปะเมาจ้ะกัดตะปะเมาตะขณีกัดนะบอกขณีกัดมินจึงเกลียวนี่บองโอนในจุ่มมิงกลัวตาสันอุกหยอกหยาจวายขัดพยายามเถอะตาสันลอยตาสันอามินตะปะเมาหน้าอเมริกันบ้างเน่ตาสันอามินตะปะเมาญี่ปุ่นบ้างเน่แต่ตาสันจะลำตะปะเมาสิลิกะดับไปกี่หน่อจ้ะตาสันปะเมาตะขณีไอ้นายจวายขัดลอยจะไปแค่ลุยจ้ะอกงาลุยอกงาลุยจ้ะยายตั้งจะกาปัดอ่ะตาซานทำไงก็เธออย่างไงปกติมินจุ่มเงือกลุยลุยลุยจะไปแค่ลุยทอมก็ทำยังไงจ้ะอกงาก็ลุยทอมได้เนี่ยสายอ่อนลุยยาวเฮ้ยแบบยายจ้างทำไงจ้ะมินจะพลอนนะบ้านพลอนตะกินเตียนไงเฮ้ยยายตั้งทำรองอ่อนลูกไอ้จะดังคลุนยังปุยยังออกเนี่ยเหมือนเหม็นตำแต่กาปีตักได้ขมายเตะกาปีตัวสัมปัตหลกไอ้เตี้ยเนาะจ้ะกาปีเนี่ยต้องออกเนี่ยเตี้ยนะจ้ะฮอนซานกับปงตันติงจับในครองกับตัวไปปัดใบไงย้อยไปปลัวถนัดดึงลำจากรูจีดมากกว่าบัดลุยบัดลุยบัดลุยเอ๊ะไปเจียจนเงือบตอนคลังนะไม่ปะเมาคลังเฮ้แต่ตะขยำสายจิ้วอยู่จะมาตะสันคลาดสายจิ้วมวยเนี่ยเจก็ปราบจ้ะบันดังตาโอ้จังตาบันหุ่นสายเลิกเบลเลิกไอจังเอาแต่ลูกซ้ำหรือซีเมาก็ตากระปาลานากระมาเอาดึกจ้ะกระไรนาก็กัดบังกระไรนาก็กัดบังเทปบัดคลายเมย์ปะเยิ้งจ้ะจมนักสายรบตาสายกู้ลูกซ้ำหรือซีจังมันยวนซ้ำลูกซ้ำซีไหมจ้ะโอ้ยอย่าไปกัดต่อซะตอนนี้เลยนะไปนู่นเหมือนละอ้อนะเหมือนอ้ออาเปรนูนะบอกมันไม่ใช่ตาเสียเปรนูจังจ้ะท่าเนี่ยนี่มันอ๋อเนี่ยนู่นมันอ๋อแต่ขวาเรื่องแกแต่เน่นะไอ้ตักได้ปะแต่เจี๊ยดเตะกระบองแช่มันแต่ขวาคล้ายแต่ขวาคล้ายเรื่องบางกาตักได้มวยลิกลงอ่ะมันไม่ลิกลงในศาสตร์สตรีโจมาคือเยิ้งไงขาดไปขาดไปลีอ๋อตกไอ้หรือลีครูไหนขย่มในยีตรังเตยตรังมาหรอจ้ะกระบองอ่ะจะบังกระบองยีขี้นี่จ้ะตีนกับกระเบื้องตีนเจิ้งตาถมกจ้ะเรื่องเซ็งตกมาดอกบางกา
ta sang cái bông gì lui cho bài khét lui ông nhà lui cho bài khét lui ông nhà lui này bông bông cho bài khét á sao đạp bia sạc không mấy bạn á ta sang cái bông tinh như không có tục quật cho bài khét lui ông nhà lui cho bài khét lui ông nhà lui cho làm môn sang tập lon chụp bồn cho bồn bay cái nhỏ cha tới chụp lon này sang hạp đấy cái đạp bay cái nhỏ ta tới tới cho làm tập lon làm đấy cắn đạp bay cái nhỏ cha lon cho bài khét ai nhà ai พลันเนี่ยองค์ยาเนี่ยในศอกไม้ก็มันก็จะสาธาเมียนบานแต่สายน็อตดังดังถึงอ่ะแต่สายดังฐานนาเมียนเมียนถึงอ่ะแต่สายกอดตุกอ่ะหายก็ได้อันนี้เมียนมาอันนู้นเมียนมาจ้ะไงมึงลูกกีตาร์ทเวอร์ซีกัดเมย์มวยท่าจ้ะปัตเตอร์มาเตี้ยทเวอร์ซีหิงเหมือนหิงก็เมียนทเวอร์ซีนะแค่เต้ทเวอร์ซีแต่คนนี้กอดไหนจ้ะพวกแต่สายตาใหญ่องค์ยาลุยจานให้เหมือนเฮงก็ลุยจานจ้ะมันติดเตี้ยต่อเครียลุยจานแล้วก็กัดตกกัดปงก็ปงติงเหรอก็คลายกรอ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 ในคลายกรอจังมีนมีนมีนในกรงกระบาดสายมีนมีนเอ้ยหุ่นสายหุ่นสายขย่มในยีมาดองเราเตี้ยบองปอนตะโกหุ่นนายโกนใจตะโกหุ่นนายเมตตาโยหุ่นสายตะเพียบาเตอร์ลูกเอ้ยจ้ะก้มตุกไอรอลี่รถกรุ๊ปตะเครียจังจ้องขอยขมายมวยนาก็ละหานอให้มันตั้มแต่ปะปันนั้นโยตักได้ยังลูกไอเจนดอลเป้จำหลายเป็นประกอบตาสายตาลุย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 คลายกรอคลายกรอคลายกรอปวดท้อจนวนขมายกระหอมจันเบาปุกกลมตาหนุนจีมซาตือจ้ะดอลเป้จนวนตาสายออตักได้หรือลิงขมายกรออลิงจ้ะตาสลับตาสายลุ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 ยคลายกรอคลายกรองวบหายยังจิตจนจิตขมายสมัยทำไมนะจนวนขมายกระหอมวิอันเป็นปรมินจนนั่นนี่ก้มในยีตาอันดังอลือนะนี่ก้มในยีโยรุคลูนะไงล่ะขมิ้นเอาเนี่ยนะเกรุคลูนมวยเลยจ้ะเอาติจีจนจิตขมายเอาติจีมันู้ก้มชายตาอันดังไอ้ซะจ้ะจำนั่นใบชนะปมโมมีปีขมายอันนั่งปมโมมีมีขมายอันมิ้นยอยตานูนจีเลยน่ะยอยตาจันจ้ะอันนั่งปมโมตาติยอยตาตาไฟจังเขายอยจันไปเลยนี่ขยำมันยีไอบอกขมายปราจัยเนี่ยได้ใจจมเนี่ยปัดประกอบยูหนึ่งจันเลยเหม็นหุ่นสายเลยปันใต้บันไตบอกขมายเมนเจยอยู่เนี้ยมันเมนหุ่นซานจานเตะก็ยูนังจันจะมันยูนกระหายขย้ำตามดานจูฮายอาจมน้อยบุยนังขย้ำรบกันลือจูฮายไงไม่ขย้ำเมนจำลายสบายจิตเหม็นเต้นได้เมนจำลายเทศปัดบองปอนขมายเงือบเมปักประชังเมาดักเนื้อได้หลุดซ้ำหลุดซีเป็นนังฮายยูนปราจัยจังมาขยมจะตัดตามด่านตามด่านตามด่านจะวิมินเมย์วิทอมได้เอ๊ะทอมนาเตวิมินลุยวิมินตีปรักษาวิคลังได้จะเบย์ยังมันตามด่านวีอย่างไม่ปรูวีจีเนสีได้ยังวีสมาตยังเพลวีสมาตยังเพลเนาะอาซีจริงปิงวีปราบิสาไม่ขมิ้นมัดรอดขมิ้นสตรรอดดามใบประตะจีนไหนไอมาประลามเธอมัดสมาตยังจับตัวไอฉีมัดเลยไอ้จังสีตักได้ยืงหน่อยเนี่ยยืงกัดประหยัดปฏิจิตยังเท่ามาแม่เนี่ยบองโอนจะจับไอ้ซ้อมรังสีเหมือนรุ่ยจับกำสุขาจับซ้อมรังสีนั่งนั่งตาโอนสายเหมือนศอกตาเฮ้จับซ้อมจับซ้อมรังสีตาโอนสายเหมือนศอกขยมกระดานปราบบองโอนมามัดเลยขยมปราบบองโอนไอ้เอาชุบบ้ามาดองตีนะเอาแต่หลุดซ้อมสีมาศอกขมายเอาแต่ปฏิจิตขมายเงือปะมันแม่จีวิทยาการระบาหุ่นสั้นจับเตะกู้จีการปราจัยระบาหุ่นสั้นไปโปรอันราจิตกิชลายกิจังบ้านอากาศไหลนังมุ้ยเอาแต่บองปนเงือบเอาแต่หลุดสามสี่หมาเป็นนังไฮบองปนเงือบไอ้บ้านไม่บุญปรามลีเนี่ยเงือบขยิมปราบอ่ะเจจิมเนระบาขมายสรุปละกึ่งเนี่ยโดยสารบองปนเงือบโชว์ตัวตู้อเมทไฟเตะจ้ะก่อนเราสามสี่หมาตัวตู้บองปนเตะฮีนะไปโปรมันดูเยอะดังสามไปต่างเงือบต้องอักเนียจับบังแกตัวเฮียนแต่จับบังดับเมินไพเมินจ้ะวิมินแต่เฮียนนะน่ารอบเลียนเนี่ยจังบอกบอลบอลเงือบรอบเลียนเนี่ยแต่เฮียนน่าเถื่อนยังขาดเฮ้ขมิ้นแต่เฮียนน่าไปจานดอรอบเลียนเนี่ยคลั่งน่าวิมินดับเมินยังสลับแต่ตักมันก็วิงวับอะไรให้จนเจ๊คลายโดยคืนนี้ก็มันได้สลับคืนนี้จ้ะเจ๊ปีเจ๊แต่เฮียนคลายรอบคืนกดบอลเอาแต่เงือบนั่งจ้ะกดจับมันปลักไข่กระปูเตี้ยนตะการปลักไข่กระปูมาปุ่นเล็กก็ตะการปลักไข่กระปูมันสัมพันธ์เลยกดจับมันเก๋ก็คลายบัดบังตักใดเนี่ยราทั้งไงเข็มเจือจะขมายมือหน้ากระชายโดยนิ่งเข็มบัดบังตักใด
bạch băng tặc đây rừng lối lực môn cả chẳng miền này à lâu đi chẳng khoa rừng lối chả lên khoa rừng lối chả xô cắt có cầm gì rừng lối khoa rừng à chân cho bình trọc này chôn chết khám hay là môi nát có gì chẳng ai chả hơi à lâu được chứ miền nè miền nhầm gì môi nè miền á chả có thể hơi cầm gì rừng lối á à lâu bùi đó là à chân cho chết đó là à chân cho chết đó tè ha à chân về rung rung ở dơ ngay chả à bây được cắt bùi trên cái cửa nào chẳng ao tầm miền và tầm miền lục xóm gì hả ทำไมต้องเอาเงือไปจับจับระบอบพลสันประกาศจับก็มันในยุนก็มันในจันจังเคลียนเปลี่ยนเยอะจับคือจับจับจังจับปีสายไปจะขยมดักจำนองจึงทำไมนะจะขยมส้มโดจำนองเจอไงเป้มีตะพมในวัดระบอบลูกซ้ำหนังสีหมาวปล่อยเจี๊ยจนขมายเงือพลสันรุลีพลสันรุลีจะขยมมาด่าจับเต้ใครจะล่ำชิมวยลูกครูซอนดาจะล่ำเคลียงัวไปจะรอทั้งไงก็ได้ดึงเคลียมเอาจะกดกับคำปรังขยมกับคำปรังปุยยังแต่ปรังสบายไปนะจะจังขยมนักด่าจมนองเจียงทำไมวัดแต่เมียนมีตะคมนี่วัดขยมอัดด่าเนี่ยขยมด่าวัดแต่เมียนในบางคนแต่จำวัดแต่เมียนขยมกับตกจะพี่พระอักขระนี่ขยมมันเยอะเหมือนกุยตาโรนักเคินเลยนะบางคนขยมใส่นี่ขยมหนังดักสมประเทศนบัตไทยวัดเตมีนปีประเทศนบัตไม่กือจีประเทศประเทศนบัตสำคัญสำหรับโจกวิศนาบะยืนประเทศนบัตสำหรับหลวงตาเชียร์บะยืนประเทศนบัตสำหรับชาอันราชิตตัวสกอลจังขยมตัดดังถ้าคนจังคลายไอ้เนี่ยทว่าในโยบายตัดดังกุนลือเกตับปัญญาจ้ะตีนขมายมันสำหรับขมายแต่ตีนยุนไม่สำหรับไงบองบอลใจจันนะเป็นนาโจดชาอันธจิตนะยุนมีนกำเพลิงก็เหมือนเห็นเจงเกลือบจันมีนกำเพลิงก็เหมือนเห็นเจงเกลือบแต่ซองยืงอ่ะเจ้าตั้งใดเก๋บังเก๋อานุลโอนะเนี่ยเวบังบีปฏิเวียเมาในกรอนต้องไปโจดตั้งใดยืงแค่ชลีนปีนวิจังยืงในตรองนางรอดไงจังยืงในหมอบให้ใบตลาการนามินมาภายไปตลาดสนมเรื่องทะเลดาวอันราจีไทยย้ำมันปลาบอกโอนายกำเพลิงจันหนึ่งใจจับกำเพลิงยูหนึ่งใจจับเบอร์สั้นเจี๋ยฮอนสั้นบันดอยบันดอยเอากรอบกำเพลิงตู้โกนฮอนสั้นก็มารุ่ยครูนจากฮอนสั้นก็มารุ่ยครูนายจังหมักชิมดับประเทศปัดใส่นี้จากบอกโอนจันจุสับวัดตะมีนวัดตะมีนมิตรตะพมในวัดรบโลกสามหลังสี่กู้เจียววัตเตอร์มินได้รุมลีรบบฮุนเซนได้รุมลีบกกลฮุนเซนได้รุมลีรบประกาศฮุนเซนขยมได้จังจ้ะกู้วัตเตอร์มินรบเมดดักเนื้อมกันนะปะประจังสามหลังสี่จ้ะจะมาขยมกับปุ้งรัวจมนึกมวยนะจังมันเวียมังไงมังไงไพ่อะขยำมือยูยูทั้งมันแม่นไพ่ใครไปจีจนเงือไปจ้ะกูไพ่วัตเตอร์มินบ่ไปจีจนใครเงือบตั้งอ่ะอัดมินหลอกซ้ำสีเงือบอัดปามไปเอาอัดมินหลอกซ้ำสีเตอร์ก็อัดปามไปเอาจังหลอกซ้ำหลังสีตั้งไปจีจนใครเงือบสอกเนี้ยมินไปเจ้าหน้าจ้ะกึ่งสมาร์ตโตเงือบเนี้ยมันเป็นเงือบธรรมดาเลยกึ่งเงือบประชาอันตรายตัวสกอลไปโปรลาติไปจีตับไตอมนายกรีบอมนายรีเงือบปะหายเมียนเมย์นั่งนอนปะประชังอ่านนั่งหายอ๋อจ้าจังนิ่งชมกรณ์นับไปโยลกลายในมวยนะจ้าสมโจกลายทำไมมวยเตียนจ้าดำไปอย่างบังโอนโยลเป็นนั่งนะเป็นดับบังโอนเงือบเป็นหลอดลูกซองในสีม้าวจ้าเงือบไอ้จ้านะบังโอนเงือบตัดตัวประเจี๊ยนขมายเมียนสกุลกรณ์ด่าขนมกาตัดตัวในนามเนี่ยบองบอลได้ไหมฮุนซานตาลูกซ้ำซีเจตุนตุนดัดบ้านลูกซ้ำจิตรังซีเจตุนดัดก็โจอเมริกันก็ดัดสนมเรื่องบองบอลกันมันก็ตะออสเตรเลียก็ตะจุบเลยนะฮะก็ตะมาเลเซียก็ตะจุบเลยนะสเปียออสเตรเลียนะสเปียมาเลเซียนะญี่ปุ่นก็ได้กูเรียก็ได้อเมริกันก็ได้อังกฤษก็ได้ในประเทศบาลเซ็กประเทศนาก็ได้
ណាទៅជុំសភាមិនគេចាប់ងាប់ចាអញ្ចឹងកុំជឿហ៊ុនសែនកុំជឿហ៊ុនសែនថាពេលលោកសំស៊ីមកទុនដិតប្រជាជនខ្មែរណាប៉ូលីសខ្មែរណាចាកងទ័ពខ្មែរណាគេឈប់ចាញ់ដល់ហ៊ុនសែនឯងហើយលោកសំរងស៊ីមិនមែនទុនដិតទេហ៊ុនសែនឯងឯងទុនដិតហ៊ុនសែនឯងអ្នកតោហ្នឹងហើយអ្នកតោមានសិទ្ធិបញ្ជាចាប់គេទៀតអាអ្នកតោនេះសាហាវរដ្ឋថ្ងៃអ្នកតោហ៊ុនសែនខ្លាំងចាយើងក៏ចង់ដឹងថាអាអ្នកតោហ្នឹងវាមានអំណាចតែប៉ុណ្ណាហ៊ុនសែនគឺជាអ្នកតោមិនមែនអ្នកតោនៅក្នុងប្រទេសខ្មែរឆាអន្តរជាតិរំលាយគណៈបកប្រឆាំងរំលាយលទ្ធិប្រជាធិបតេយ្យហ៊ុនសែនគឺជាអ្នកតោឆាអន្តរជាតិណាហេអ្នកតោអ្នកតោសាហាវមែនអាអ្នកតោនេះចាអ្នកតោមានអំណាចដែរចាប់គេណាហ៊ុនសែនណាសើរេងបានប្រមាណទឹកទៀតចារលាយរលត់ប្រតែចាបងប្អូនហ៊ុនសែនប្រតែបណ្ដោយជំងឺរបស់ហ៊ុនសែនចារាល់ថ្ងៃគឺតាប្រជាជនខ្មែរទាំងអស់ចាគឺអត់មានបានគិតទេតាមកប៉ាត់ហ៊ុនសែនគាត់មានជំងឺមែនចាគឺជំងឺខ្លាច់ក្រខ្ញុំនឹងងើបដើម្បីជាតិចាងើបទាំងអស់គ្នាមិនថាបងប្អូនយើងណាត្រូវងើបមិនថាខ្ញុំគេត្រូវងើបងើបទាំងអស់ងើបទាំងអស់គ្នាចាថ្ងៃនោះឡាយយកបាយដាក់ជាមួយទៀតអ่ะចាខ្ញុំជាអ្នកឡាយខ្ញុំជាអ្នកថកសូខ្ញុំជឿជាក់ថាបងប្អូនត្រូវការខ្ញុំអញ្ចឹងខ្ញុំនឹងបញ្ចេញព័ត៌មានអញ្ចឹងខ្ញុំយកបាយដាក់ជិតខ្លួនទៀតចាពីព្រោះបងប្អូនឯងយើងមិនអាចបណ្ដោយឲ្យមនុស្សមានជំងឺប្លន់លុយខ្មែរឲ្យមនុស្សមានជំងឺប្លន់ដីខ្មែរប្លន់រ៉ែខ្មែរប្លន់ប្រៃខ្មែរមនុស្សមានជំងឺនេះត្រូវយកវាទៅមន្ទីរពេទ្យចាឥឡូវវាសម្លាប់មនុស្សច្រើនណាស់ចាបើជាយកទៅដាក់មន្ទីរពេទ្យជាប់ឃុំឃាំងហើយចាបលែងក្រៅម្បាននេះ